Okay, good evening, everyone. Meeting is called to order. Welcome to Rotary Club Kakinada, the first club in East Godavari district and the second club in Rotary district 3020. I recognize the presence of our today's speaker, Dr. Rotarian Dr. M. Venkateswara Garu from Rotary Club Vijayanagaram, PDG Anjaneya Murthy Garu, fellow members of our club, Rotarians from other clubs, Rotaractors, friends and family members, a warm good evening again. Today is the first meeting of disease prevention and treatment month, that is December. Disease prevention and treatment month ani enduku particular ga focused area kinda undi ante ganaka manaki healthy ga undadam, good health is the every right of every human being. But unfortunately, 40% of the world population is not healthy. They are with so many other diseases. World population 40%, and atuvanti 40% population diseases tho unnaru ante sickness tho unnaru ante ganaka see we can understand what level of problems like poverty ravachu pain, lot of pain enno vaatiki avanni daari teesthayi. Mari anta major area ni Rotary International danni oka designated month petti alage major ante small to major projects ee disease prevention ki treatment ki enno projects enno yalla nunchi chestu vachindi. So deeniki members yokka sahakaram toti alage doctors gaani government sahakaram toti mostly first preventive thing chestu dantho patu treatment ki sambandhinchi hospitals pettadam lantidi gaani ledante blood banks gaani ఎవరైతే అండర్ సర్వ్డ్ ఏరియాస్ ఉంటాయో అటువంటి ఏరియాస్లోకి రీచ్ అయ్యి ఈ హెల్త్ వైద్యపరమైన సేవలన్నీ కూడా అందించడం జరుగుతూ వస్తుంది. సో దాన్ని పురస్కరించుకుని డిసెంబర్ని ఒక మంత్ కింద డెసిగ్నేట్ చేశారు. దాన్ని ఈరోజు ఇనాగ్రేట్ చేయడానికి మనకి స్పీకర్ డాక్టర్ ఎం వెంకటేశ్వరరావు గారు విచ్చేసి ఉన్నారు. సో ఆయన్ని ఒకసారి స్లైడ్ వెంకటేశ్వర గారు మీరు లిస్ట్లో ఏ పేరుతో ఉన్నారో తెలియట్లేదు, ఒకసారి హ్యాండ్ రైజ్ చేస్తారండి. ఎవరు చెప్పారు వెంకటేశ్వర గారు? వెంకట పద్మావతి హాస్పిటల్, రైట్ రైట్, గ్రేట్ సార్. సో ఆయన్ని ఇంట్రడ్యూస్ చేయడానికి రొటేరియన్ పులవర్తి మణికంఠ గారు ఫ్రమ్ పులవర్తి జ్యువెలర్స్, ఆయన టుడే స్పీకర్ డాక్టర్ ఎం వెంకటేశ్వరరావు గారు. డాక్టర్ ఎం వెంకటేశ్వరరావు గారు హాస్ పర్సూడ్ ఎంబీబీఎస్ ఫ్రమ్ ఆంధ్ర మెడికల్ కాలేజ్ విశాఖపట్నం. హీ ఆల్సో పర్సూడ్ బీడియాట్రిక్ మాస్టర్ డిగ్రీ ఫ్రమ్ రంగరాయ మెడికల్ కాలేజ్. డాక్టర్ ఎం వెంకటేశ్వరరావు గారు ఇస్ ఎ యూనివర్సిటీ ర్యాంక్ హోల్డర్ ఇన్ ఫార్మకాలజీ మెడిసిన్. ఈజ్ ఆల్సో గోల్డ్ మెడలిస్ట్ ఇన్ పీడియాట్రిక్. Dr. M. Venkateswarrao Garu is born to Mr. Kondabai and Mrs. Godaramma. His father is a retired sanitary inspector. Dr. M. Venkateswarrao Garu's spouse, Dr. Padma Kumari, who is an MD in obstetrics and gynecology. They are blessed with two children, one Dr. M. Sindhu Rao and Mr. M. Siddhartha, who is pursuing MBBS from KMC Mangaluru. Dr. M. Venkateswarrao Garu has done various services through his hospitals like 50 plus free of cost hysterectomies, free cervical pap smearing for 800 women, conducted free medical camps over 100 rural and tribal areas, and many more services. He has joined Rotary in the year 2000 and 2001. In club level, he almost took all kinds of positions like president, directorship, organizing chairman, and etc. In district level, he served as a chairman, director, assistant governor, etc.
is a life member of International Fellowship of Rotarian Doctors. He is also associated with many other organizations like Infectious Diseases AP State Chapter, Weightlifting Association, District Shuttle Badminton Association, and many more. And there's a big list about his services, roles, associations, and contributions. Now, I would like to welcome Dr. M. Venkateshwara Garu to take over. Thank you, Manikanth Garu. Yes, sir. Welcome. Venkateshwara Garu, welcome, Andy. Thank you, Manikanth Garu, for a nice introduction. And the topic starts is for Yeah, please, and please go ahead, sir. Thank you. ఇప్పుడు యాక్చువల్గా మనం ఏదైతే మనం ఈరోజు డిసీజ్ ప్రివెన్షన్ అండ్ ట్రీట్మెంట్ మంత్ కింద మనం ఏదైతే మన రోటరీ ఇంటర్నేషనల్ వాళ్ళు డిజిగ్నేటెడ్ మంత్గా మనకి ఎప్పుడైతే చేశారో దానికి చాలా ఇంపార్టెన్స్ ఉన్నది. ఎందుకంటే వాళ్ళు ముందు చూపుతోటే మనకి డిసీజ్ ప్రివెన్షన్ అని చెప్పుకొచ్చారు. మనం ఈ ప్రివెంట్ ఆస్పెక్ట్ గురించి మనం మాట్లాడుకుంటే రోటరీ ఇంటర్నేషనల్ ఫోర్ ఫ్రంట్లో మనకి ఏదైతే పోలియో అన్న డిసీజ్ మనం ఎరాడికేట్ చేయడానికి ప్రివెంటివ్గా మనం ఏదైతే మనం వ్యాక్సినేషన్ వేసామో సో దాని మూలంగానే మనకి చాలా వరకు పోలియో మైలైటిస్ ఇండియాలో ఒక లాస్ట్ 10 ఇయర్స్ నుంచి మనకి ఆల్మోస్ట్ ఫ్రీ ఫ్రమ్ ఇండియా ఉన్నది. సో మన యాక్చువల్గా యాజ్ ఏ బయలాజికల్గా హ్యూమన్ బీయింగ్ అసలు ఎంతకాలం బతకాలి అన్న పాయింట్కి వస్తే మన అందరికి చాలా ఆశ్చర్యం వేస్తుంది. మనకి బై నేచర్ మన ఒక జెనెటిక్ పొటెన్షియాలిటీ ప్రకారం మనం మినిమం 120 ఇయర్స్ బతకాలి ఉంటుంది. సో కాల్డ్ మనకి యాక్చువల్ 1930స్లో మన హ్యూమన్ బీయింగ్స్ అందరూ కూడా 30 to 40 ఇయర్స్లోనే చనిపోతుండేవాళ్ళు. కానీ గ్రాడ్యువల్గా విత్ క్వాలిటీ ఆఫ్ ది మేనేజ్మెంట్ అండ్ ఎప్పుడైతే మనకి లైఫ్ స్టైల్లో మనకి చాలా వరకు మార్పులు జరిగినాయో సో మన యొక్క లైఫ్ స్పాన్ అయితే పెరుగుకుంటూ వచ్చింది మనం. సో యాక్చువల్గా ప్రజెంట్ ఐసీఎంఆర్ వాళ్ళ ప్రకారం వరల్డ్ హెల్త్ ఆర్గనైజేషన్ ప్రకారము మన ఇండియన్ స్టాండర్డ్స్లో మన ప్రజెంట్ 64 ఇయర్స్ అండ్ 69 ఇయర్స్ వరకు కూడా మనకి ప్రజెంట్ యావరేజ్ లైఫ్ స్పాన్ ఆఫ్ ది హ్యూమన్ బీయింగ్ అని మనం చెప్పారు ఇండియన్ కంటెక్స్ట్లో. అదే వెస్ట్రన్ కంట్రీస్లో ఆల్మోస్ట్ 80 ఇయర్స్ వరకు కూడాను వాళ్ళకి యావరేజ్ లైఫ్ స్పాన్ అనేది చెప్పుకొచ్చారు. కానీ స్టిల్ మనకి 69 ఇయర్స్ దాటి 70స్లో వచ్చిన తర్వాత నుంచి మనకి ఎక్కువ శాతం మార్బిడిటీ ఎక్కువ ఉన్నది. అంటే చాలా వరకు ఎక్కువ ప్రాబ్లమ్స్తో ఫేస్ చేయడము. సెకండ్ ఏంటంటే క్వాలిటీ ఆఫ్ ది లైఫ్ లేదు. క్వాంటిటీ ఆఫ్ ది లైఫ్ మాత్రం మనకి 80 ఇయర్స్ వరకు 85 ఇయర్స్ వరకు బతుకుతున్నాం. కానీ మోస్ట్ ఆఫ్ ది టైమ్స్ మనకి ఏదైతే నాన్ కమ్యూనికబుల్ డిసీజ్ ఏదైతే మనం చెప్పుకుంటూ వచ్చామో అంటే కార్డియోవాస్కులర్ డిసీజెస్, సెరిబ్రో వాస్కులర్ యాక్సిడెంట్స్ కానీ, అలాగే క్యాన్సర్స్ కానీ, కిడ్నీ డిసీజెస్ కానీ, ఒబిసిటీ కానీ, గాల్ బ్లాడర్ డిసీజెస్ కానీ, ఇలాగ మల్టిపుల్ నాన్ కమ్యూనికబుల్ డిసీజెస్ అన్ని కూడాను మనకి ర్యాంపెంట్గా పెరగడం మొదలుపెట్టింది. సో దాని యొక్క డిసీజ్ యొక్క ప్యాటర్న్ మనకి పెరుగుకుంటూ వచ్చింది. కానీ మనకి స్టిల్ మనం ఇప్పుడు 80 ఇయర్స్ వరకు బతుకుతున్నాము, 85 ఇయర్స్ వరకు బతుకుతున్నాము అంటే అందరూ కూడాను చాలా గ్రాండ్గా చెప్పుకుంటాం. 80 ఇయర్స్ వరకు వాడు చాలా మంచిగా బతికాడు అని చెప్పుకుంటాం. బట్ మన యాక్చువల్గా లైఫ్ స్పాన్ ఎంత? మన 120 ఇయర్స్. సో 120 ఇయర్స్ లైఫ్ స్పాన్ ప్రకారం మనం నిజంగా మన పొటెన్షియాలిటీ, హ్యూమన్ బీయింగ్ పొటెన్షియాలిటీ ఉన్నప్పుడు ఈవెన్ 90 ఇయర్స్లో చనిపోతున్న వాడు ప్రీమెచ్యూర్ డెత్ కింద లెక్క. అలాంటిది మన అన్ఫార్చునేట్గా బోర్న్ ఇండియన్స్, ఎస్పెషలీ ఏషియన్ ఇండియన్స్ మనకు ఒక శాపం ఉంది. ఏ శాపం అని అంటే ది ఇన్సిడెంట్స్ ఆఫ్ ది కార్డియోవాస్కులర్ డిసీజెస్, సీబీటీ అంటారు, కార్డియోవాస్కులర్ డిసీజెస్ ప్రిడామినెంట్ ఎన్సిడి మన నాన్ కమన్ డిసీజ్లో ఎక్కువ స్పెక్ట్రమ్ ఆఫ్ ది డిసీజ్ దేంతో ఎక్కువ మందికి మరణాలు సంభవిస్తున్నాయని అనుకుంటే ఈ హార్ట్ అటాక్స్ తోటి, హార్ట్ ఎలిమెంట్స్ తోటి చనిపోతున్న వాళ్ళ శాతం మనకి ఎక్కువ ఉన్నది. మన ఎందుకు మరి క్వాలిటీ ఆఫ్ ది లైఫ్, ఎందుకు మనకి క్వాంటిటీ ఆఫ్ ది లైఫ్ మనం ఎందుకు మార్పు వచ్చింది, ఎందుకు వస్తుందంటే మన యొక్క లైఫ్ యొక్క స్పాన్ డిపెండ్స్ అప్ ఆన్ ది మనకి క్రోమోజోమ్స్లో ఎండ్స్ ఆఫ్ ది క్రోమోజోమ్స్ ఏమంటారు అంటే దాన్ని టిలోమీర్స్ అని అంటారు. ఒక మన చాక్లెట్ను ఊహించుకుంటే చాక్లెట్ సెంటర్ పార్ట్ ఎలాగైతే మనకి లావుగుండి చివర ర్యాపర్ ఎలా చుట్టుతామో ఆ ర్యాపర్ పార్ట్ ఎలాగైతే మనకు కనిపిస్తుందో అట్లా మనకి ఈ టిలోమీర్స్ కనిపిస్తుంది. లెంత్ ఆఫ్ ది టిలోమీర్ ఇస్ డైరెక్ట్లీ ప్రపోర్షనల్ ఉంటుంది ఏజ్ ఆఫ్ ది ఇండివిజువల్. ఎవరికైతే లెంత్ ఎక్కువ ఉంటుందో వాళ్ళ లైఫ్ స్పాన్ ఎక్కువ ఉంటుంది, ఎవరికైతే లెంత్ తక్కువ ఉంటుందో వాళ్ళ లైఫ్ స్పాన్ తక్కువ ఉంటుంది. దీంట్లో మరి ఎవరికి మన అందరికి అనిపించవచ్చు, మన అందరికీ మన టిలోమీర్ సైజ్ మనం పెంచుకుంటే మన లైఫ్ స్పాన్ చాలా బాగుంటుంది కదా అని అనుకోవచ్చు. దానికే దాంట్లో వచ్చిన నిర్వచనమే మన ఈ ప్రివెన్షన్. మనం అనుకోవచ్చు మనకి ఈ టిలోమీర్ సైజ్ పెంచాలంటే మూడు ఉన్నాయి. ఒకటి హెల్దీ ఈటింగ్ హ్యాబిట్స్, రెండోది ప్రాపర్ ఎక్సర్సైజ్, గుడ్ క్వాలిటీ ఎక్సర్సైజ్, థర్డ్ వన్ ఈజ్ గుడ్ స్లీప్. ఈ మూడు ఎవరైతే తూచా తప్పకుండా పాటిస్తారో వాళ్ళ యొక్క టిలోమీర్ సైజు
కంపేర్డ్ టు ది ఎవరైతే దీన్ని ఈ యొక్క డిసిప్లిన్ పాటించకుండా ఈ మూడు పాటించకుండా ఎవరైతే ఉంటారో వాళ్ళకి టెలోమేర్ సైజు చిన్నగా ఉన్నది అనమాట. రెండోది మనకు ఒక ప్రత్యేకమైన కొన్ని జీన్స్ మనకి క్యారీ అవుతున్నాయి, దాని కాదు థ్రిఫ్ట్ జీన్స్ అంటారు, థ్రిఫ్ట్ THRIFT థ్రిఫ్ట్ జీన్స్ అంటారు. ఎందుకోసం అండి, ఏంటంటే మీరు అందరూ గమనించుంటారు మనం ఎంత హెల్దీ ఇండివిజువల్ అయినా సరే ఎంత ఫిట్ గా ఉన్నా సరే మన అందరికీ కూడా మన పొట్ట అనేది ఉంటుంది, మీరు అంతా గమనించి ఉండొచ్చు. ఎందుకోసం ఈ పొట్ట ఉంటుంది అని అంటే మనకి మన ఇండియన్స్ చాలా సంవత్సరాలు అంటే మన 10,000 సంవత్సరాలు 20,000 సంవత్సరాలు 100,000 సంవత్సరాల క్రితము మనం చాలా కరువు కాటకాల్లో బాధపడి మనం అంతా బయటకు వచ్చాం. అంటే మన యాన్సిస్టర్స్ మన కోసం ఎంతో ఎన్నో సాక్రిఫైస్ చేసి మనకి ఈ రోజు ఈ క్వాలిటీ ఆఫ్ ది లైఫ్ మనకి ఇవ్వడం జరిగింది అనమాట. కానీ ఏమైంది, కాలక్రమేణా ఎప్పుడైతే మనిషి చాలా డ్రాట్స్ ఫెమైన్స్ వరదలు ఈ యొక్క అన్నిటిని ఒక ఈ నేచర్ విరుద్ధంగా ఏదైతే మనిషి చేస్తున్నాడో దాని నుంచి వచ్చిన నష్టాలు ఇవన్నీ కూడా చవి చూశాడు. ఇవన్నీ జరగడం మూలంగా ఏమవుతుందంటే మనిషి స్టార్వేషన్లో ఎక్కువ కాలం బతికాడు. ఎప్పుడైతే మనిషి స్టార్వేషన్లో బతికాడో మన యొక్క బాడీలోని జీన్స్ స్లోగా మాడిఫై అవడం మొదలుపెట్టాయి. ఏ విధంగా మాడిఫై అని అనుకుంటే స్టోర్ అనే మెకానిజంకి మాడిఫై చేయబడింది. అంటే ఎప్పుడైనా సరే మన కరువు వస్తుందనంటే మనం ఎలాగైతే నిల్వలు ఉంచుకుంటాం మన యొక్క ఇంట్లో, అలాగే మన శరీరం కూడా మన శరీరానికి ఎప్పుడైతే కరువు సిగ్నల్స్ వెళ్తాయో అంటే స్టార్వేషన్ సిగ్నల్స్ వెళ్తాయో హంగర్ సిగ్నల్స్ వెళ్తాయో ఆటోమేటిక్గా మన యొక్క బ్రెయిన్ నుంచి వచ్చిన సిగ్నల్స్ ఏమవుతుందంటే స్టోర్ అని అంటారు. ఈ స్టోర్ అన్న దాంట్లోకి వస్తే ఏమవుతుంది, మనం ఏదైతే ఆహార అలవాట్లో మార్పు చేస్తామో ఆ ఆహారం మన శరీరానికి సూట్ అవ్వదు అని అనుకుంటే ఏం చేస్తుందంటే ఆటోమేటిక్గా మనకి బాడీ ఫ్యాట్ రూపంలో డిపాజిట్ అయిపోతుంది. ఆ డిపాజిట్ మనకి ఎక్కడవుతుంది, మేల్స్కి ఏమో పొట్ట భాగంలోని, ఫిమేల్స్కి ఏమో పొట్టాన నడుము భాగంలోని ఎక్కువ ఫ్యాట్ కొవ్వు పదార్థం చేరడం ఉంటుంది. దీని మూలంగా నెక్స్ట్ కన్సిక్వెన్సెస్ ఎప్పుడైతే మన బాడీలో ఫ్యాట్ అనేది పేరుకోవడం జరుగుతుందో ఆటోమేటిక్గా ఒబిసిటీ వస్తారు. ఎప్పుడైతే ఒబిసిటీ వస్తుందో ఆటోమేటిక్గా వాళ్ళకి హైపర్ టెన్షన్ పెరుగుతుంది, డయాబెటీస్ పెరుగుతున్నది, అలాగే ఒబిసిటీ రిలేటెడ్ కాంప్లికేషన్స్ అన్నీ కూడా మనకి ఎక్కువ అవుతున్నాయి అనమాట. సంచిత మనకి 45 ఇయర్స్ లోపు ఉన్న వాళ్ళలో ఈ కార్డియోవాస్కులర్ డిసీజెస్ చాలా ఎక్కువ కామన్గా చూస్తున్నాం. మీరు అందరికీ ఒక మంచి సైంటిఫిక్ పాయింట్ ఏంటంటే ఎవరైతే 60 ఇయర్స్ వరకు కూడా వాళ్ళకి హైపర్ టెన్షన్ కానీ ఒబిసిటీ కానీ ఈ షుగర్ కానీ లేకుండా కానీ మనం జీవించగలిగితే 60 బర్త్డే అయ్యేసరికల్లా కూడా ఈ మూడు లక్షణాలు కానీ మనిషి లేకుండా కానీ ఉంటే మాత్రము వాడికి లైఫ్ స్పాన్ 80-90 ఇయర్స్ వరకు కూడా ఏ ప్రాబ్లమ్స్ లేకుండా వెళ్తారు. కానీ ఎవరికైతే డయాబెటీస్ అన్నది కానీ హైపర్ టెన్షన్ కానీ ఒబిసిటీ కానీ బిలో 45 ఇయర్స్ కానీ ప్రారంభమైతే ఎస్పెషల్లీ ఆఫ్టర్ ది ఏజ్ ఆఫ్ 30 ఇయర్స్ ఆఫ్టర్ ది ఏజ్ ఆఫ్ 25 ఇయర్స్ 25 ఇయర్స్ దాటి 45 ఇయర్స్ లోపు ఎవరికైనా ఈ కాంప్లికేషన్స్ కానీ నేను చెప్పిన కాంప్లికేషన్స్ కానీ బోత్ మేల్ అండ్ ఫిమేల్ చిల్డ్రన్ ఎవరికైనా సరే ఈ కాంప్లికేషన్స్ కానీ డెవలప్ అయితే ది ఛాన్సెస్ ఆఫ్ ప్రిమిచ్యూర్ కార్డియోవాస్కులర్ డిసీజెస్ చాలా చాలా వెరీ కామన్ అన్నది కొలిచారన్నమాట. సో అంచేత మనం ఏమవుతుందంటే ఎప్పుడైతే మనకి బాడీలో ఈ ఫ్యాట్ అనేది స్టోర్ అవడం అనేది జరుగుతుంది కాబట్టి ఫ్యాట్ స్టోర్ అవ్వకుండా చూసే మార్గాలు మనం పాటించాలి. ఎలాగా, ఇందా చెప్పాను హెల్దీ ఈటింగ్ హ్యాబిట్స్ చూసుకోవాలని చెప్పాను. అంటే మంచి ఆహారం అలవాట్లు ఉండాలి, ఎక్సర్సైజ్ ప్రాపర్గా చేయాలని చాలా మంది అనుకుంటారు. మనం వాకింగ్ చేస్తున్నాను నేను రెగ్యులర్గా రోజు నడుస్తాను ఉంటానండి రోజు మినిమం ఎక్సర్సైజ్ చేస్తాను అంటారు కానీ దట్ ఈస్ నాట్ సఫిషియెంట్. అందుకే ప్రాపర్ అన్నాను. ప్రాపర్ అంటే అర్థం ఏంటంటే మన బాడీకి మనం ఛాలెంజ్ చేసుకోవాలి. ఈరోజు మనం నడుస్తున్నప్పుడు 1 కిలోమీటర్ 20 మినిట్స్ నడిస్తే రేపు అది 18 మినిట్స్లో నడిచేటట్టుగా మన బాడీ ఛాలెంజ్ చేయాలి. మన బాడీకి ఉన్న ఒక ప్రత్యేకమైన పరిస్థితి ఏంటంటే ఈజీ అడాప్టబిలిటీ, చాలా ఫాస్ట్గా అడాప్ట్ అయిపోవడానికి అది ప్రయత్నం చేస్తుంది అన్నమాట. ఇలాంటి వాటన్నిటి నుంచి కూడా మనం ఇన్ని ప్రతికూల పరిస్థితుల నుంచి కూడా ఎప్పుడైతే మన శరీరాన్ని మనం ప్రివెంటివ్ మెజర్లో తీసుకెళ్తామో ఆటోమేటిక్గా మనం చాలా వరకు ప్రాబ్లమ్స్ రాకుండా ఉంటుంది. ఇప్పుడు మనం ఎక్స్క్లూజివ్గా ప్రివెన్షన్ అంటే మనం ఎవరికైతే యంగర్ ఏజ్ గ్రూప్లో మనకి 45 ఇయర్స్ దాటిన తర్వాత వచ్చే నష్టాలని మనం ముందుగా డిటెక్ట్ చేయగలం. అదే కదా మన యొక్క మెయిన్ ప్రివెన్షన్ అంటే. ఇప్పుడు మన యంగ్ ఏజ్లో ఉన్న వాళ్ళు ఎవరైనా సరే యూత్ ఎవరైతే ఉన్నారో వాళ్ళకి ఫ్యూచర్లో జబ్బులు రాకుండా ఉండాలనుకుంటే ఏం చేయాలి అని చెప్పి మనం చేయాల్సింది ఏంటంటే మేల్స్కి ఫిమేల్స్కి మనం కంపేర్ చేస్తే మేల్స్లో కార్డియోవాస్కులర్ డిసీజెస్ అంటే నాన్ కమ్యూనికబుల్ డిసీజెస్ కంపేర్ టు ది ఫిమేల్స్ చాలా ఎక్కువ ఉంటున్నాయి. రెండోది ఈ యొక్క ఏదైతే మనం ఈ నాన్ కమ్యూనికబుల్ డిసీజెస్ ఎక్కడ ఏరియాలో ఎక్కువ ఉన్నది అంటే అర్బన్ ఏరియాస్లో చాలా విస్తృతంగా ఎక్కువ ఉన్నది. ప్రిడామినెంట్లీ ఎక్కడైతే మెట్రో ఏరియాస్ డిస్ట్రిక్ట్ హెడ్ క్వార్టర్స్ అలాంటి ఏదైతే మనకి టౌన్ డెవలప్ అవుతున్న అర్బనైజేషన్ ఎప్పుడైతే జరుగుతున్నదో అక్కడ ఏమవుతుందంటే ఈ CVD నాన్ కమ్యూనిటీ డిసీజెస్ మనకి ప్రిడామినెంట్గా చాలా ఎక్కువ ఉన్నాయి అన్నమాట. అర్థం చేశారు. ఎందుకోసము, ఎందుకంటే స్ట్రెస్ లెవెల్స్ మన స్ట్రెస్ అంటే మనం ఏమనుకుంటాం జాబ్ మూలంగా వచ్చే స్ట్రెస్ అని అనుకుంటాం, కాదు పొల్యూషన్ మూలంగా వచ్చిన స్ట్రెస్,
నాయిస్ లెవెల్ స్ట్రెస్, పీర్ గ్రూప్ మనకి స్ట్రెస్, ఇలాంటివి ఎన్ని ఎన్ని యొక్క స్ట్రెస్ ఫ్యాక్టర్స్ మన అన్నింటినీ కూడా స్మోకింగ్ ఇవన్నీ కూడా మనకి సెడెంటరీ లైఫ్ ఇవన్నీ కూడా మనకి ఏమవుతుందంటే అర్బనైజేషన్ ఇండస్ట్రియలైజేషన్ జరుగుతున్న కొద్ది ఇది డైరెక్ట్ ప్రొపోర్షనల్ అయిపోయింది. అంచేత ప్రిమెచ్యూర్ సివిడి ఇది మోర్ కామన్ అర్బన్ ఏరియా. అన్ఫార్చునేట్గా ఏముందంటే ఏ అడ్వాంటేజ్ అయితే రూరల్ ఏరియాలో ప్రజెంట్ ఉండాల్సిందో రూరల్ ఏరియాలో కూడా నాన్ కమ్యూనికబుల్ డిసీజ్ పెరగడం మొదలుపెట్టాయి. కారణం ఏంటంటే ఎప్పుడైతే గవర్నమెంట్స్ రైస్ అన్నది ఉచితంగా ఇవ్వడం మొదలుపెట్టిందో, తక్కువ ఖరీదుకి ఇవ్వడం మొదలుపెట్టిందో, సో ఆటోమేటిక్గా ఏమైందంటే ఈ మిల్లెట్స్ కానీ ఈ చిరుధాన్యాలు ఏదైతే పండించుకోవడం అన్నది పల్లెటూరులో రొటీన్గా జరగాలో అదేమో జరగడం తగ్గించారు అన్నమాట. సో ఏమవుతుంది ఎప్పుడైతే ఉచితంగా రైస్ ఇవ్వడం మొదలుపెట్టారో ఎవరైతే రిఫైన్డ్ రైస్ ఎక్కువ కాలం కన్జ్యూమ్ చేస్తారో ఎక్కువ ఇంట్లో తింటారో రిఫైన్డ్ రైస్ అంటే కార్బోహైడ్రేట్ ఎవరైతే తీసుకుంటారో వాళ్ళ నాన్ కమ్యూనికబుల్ డిసీజెస్ ఎక్కువైందన్నమాట. అందుకని ఈవెన్ రీసెంట్గా లేటెస్ట్గా రీసెర్చ్లో కూడా ఏం తెలిసారంటే ఎవరికైనా సరే మన నాన్ కమ్యూనికబుల్ డిసీజ్ రాకూడదు అని అనుకుంటే ఫస్ట్ అండ్ ఫార్మోస్ట్ చేయాల్సింది ఏంటంటే కార్బోహైడ్రేట్ శాతం బాగా తగ్గించాలి. అంటే మనకి రైస్ ఈటర్స్ కాబట్టి ఎస్పెషల్లీ సౌత్ ఇండియన్స్ మనంతా రైస్ ఈటర్స్ కాబట్టి రైస్ క్వాంటిటీ మనం తగ్గించాలి, వెజిటబుల్స్ అండ్ ఫ్రూట్స్ క్వాంటిటీ మనం పెంచాలి, అంటే ఫైబర్ కంటెంట్ ఉన్న ఆహారం తీసుకోవాలి. దాంతో మనం తీసుకున్న రైస్ కూడా తీసుకుంటే ఆ మాత్రం రైస్ తగ్గించమని చెప్పాను. బట్ ఆ మాత్రం తీసుకున్న రైస్ కూడా ఐడియల్ ఈజ్ సింగిల్ పౌండ్ రైస్, ఏదైతే డంప్డ్ బియ్యం అంటామో సింగిల్ పౌండ్ కంపేర్డ్ టు బ్రౌన్ రైస్. బ్రౌన్ రైస్ కంటే సింగిల్ పౌండ్ రైస్ ఏదైతే ఉంటుందో దాని యొక్క ఫైబర్ స్మూత్గా ఉంటుంది. బ్రౌన్ రైస్లో ఉన్న ఫైబర్ క్వాంటిటీ థిక్గా ఉంటుంది. సో బాడీ కూడా మనం ఎక్కువ రెస్పాండ్ అవ్వాల్సిన పరిస్థితికి అయితే బ్రౌన్ రైస్ని మనం మెటబలైజ్ చేయాల్సిన దానికి ఎక్కువ ఎనర్జీ లెవెల్స్ మనం వాడుకోవాల్సి వస్తుంది. అంచేత ఏమవుతుందంటే కరెంట్ రికమెండేషన్ ఏంటంటే సింగిల్ పౌండ్ రైస్ అది మనం వాడుకోగలిగితే చాలా వరకు ప్రాబ్లమ్స్ ఉంటుంది. బట్ ఏమైందంటే ఎప్పుడైతే ఈ ఈ యొక్క ఫ్రీగా మనకి రైస్ అన్నది ప్రతి ప్రజలకి కూడా పూర్ పీపుల్ అందరికీ కూడా గవర్నమెంట్ ఉచితంగా ఎప్పుడైతే ఇవ్వడం మొదలు పెడుతుందో వాళ్ళ రైస్ ఈటింగ్ అన్నది పెరిగిపోయింది. సో ఆటోమేటిక్గా ఏమైందంటే ఈ ఎన్సిటీ డిసీజ్ ఇప్పుడు రూరల్ ఏరియాస్ కూడా మనకి ప్రివలెన్స్ మనకి పెరగడం మొదలుపెట్టింది. రెండోది మనకి ఎస్పెషల్లీ రిటైర్డ్ ఎంప్లాయీస్ వర్సెస్ అన్ఎంప్లాయిడ్ అంటే రిటైర్డ్ పీపుల్. ఎంప్లాయీస్లో ది ఇన్సిడెన్స్ ఆఫ్ నాన్ కమ్యూనిటీస్ మోర్ ఎక్కువ ఉంది, ఎస్పెషల్లీ గవర్నమెంట్ ఎంప్లాయీస్, ఎందుకంటే వాటికి స్ట్రెస్ లెవెల్స్ చాలా ఎక్కువ ఉంటాయి అనమాట. గవర్నమెంట్లో స్ట్రెస్ లెవెల్స్ చాలా ఎక్కువ ఉంటాయి కంపేర్డ్ టు ది అన్ఎంప్లాయిడ్ ఇండివిజువల్స్. ఎందుకంటే అది నాట్ ఓన్లీ గవర్నమెంట్, ప్రిడామినెంట్ గవర్నమెంట్, ప్రైవేట్ సెక్టర్ గవర్నమెంట్ సెక్టర్లో పోల్చుకుంటే నాన్ కమ్యూనిటీ డిసీజెస్ మోర్ కామన్ ఇన్ ది గవర్నమెంట్ సెక్టర్ పీపుల్ అన్నమాట. రిటైర్డ్ అంటే అన్ఎంప్లాయిడ్ ఎవరైతే పీపుల్ ఉన్నారో వాళ్ళ స్ట్రెస్ లెవెల్స్ ఎల్గా తక్కువ రిలాక్సింగ్ ఉంటారు కాబట్టి వాళ్ళలోనేమో ఎన్సీడీ లెవెల్స్ కంపేర్డ్ టు తక్కువ ఉంది. నెక్స్ట్ ఏజ్ ఆఫ్ రిటైర్మెంట్ ఎంత ఇంపార్టెంట్ అంటే రీసెంట్గా పోల్చింది ఎవరైతే అట్ ది ఏజ్ ఆఫ్ 50 ఇయర్స్కి రిటైర్ అవుతారు, అది పాజిబుల్ అవుతుందని చెప్పలేం కానీ ప్రపంచ దేశాల్లో మోస్ట్ ఆఫ్ ది ఇన్సూరెన్స్ కంపెనీస్ అని స్టడీ చేస్తే దీని మంచి సైంటిఫిక్ డేటాని వాళ్ళు చెప్పడం జరిగింది. ఏం డేటా అంటే ఎవరైతే అట్ ది ఏజ్ ఆఫ్ 50 ఆర్ 55 ఇయర్స్ రిటైర్ అవుతారో వాళ్ళకి ప్రాబ్లమ్స్ అప్ టు 80-85 ఇయర్స్ వరకు అది ప్రాబ్లమ్స్ లేకుండా వాళ్ళు బతుకుతున్నారని తెలిసారన్నమాట. అది రెండోది ఎవరైతే రిటైర్మెంట్ ఏజ్ 60 దాటి 65 ఇయర్స్ వరకు కూడా ఎవరైతే జాబ్ చేస్తారో 65 ఇయర్స్ వరకు జాబ్ చేస్తారో వాళ్ళ యొక్క లైఫ్ స్పాన్ అంటే రిటైర్ అయిపోయిన విత్ ఇన్ 5 ఇయర్స్ 6 ఇయర్స్లోనే ఎక్కువ మరణాలు సంభవిస్తుందని తెలిసారు. ఎందుకోసం అంటే ఎవరు ఎక్కువ ఇన్సూరెన్స్ క్లెయిమ్ చేస్తున్నారు అన్న స్టడీ చేస్తే ఎవరైతే రిటైర్మెంట్ ఎర్లీగా అయిపోయిన వాళ్ళ నుంచి క్లెయిమ్స్ తక్కువ ఉన్నాయి, ఎవరైతే రిటైర్మెంట్ అట్ ది ఏజ్ ఆఫ్ 65 ఇయర్స్ వాళ్ళు డెత్ క్లెయిమ్స్ ఏమో ఇన్సూరెన్స్లో చాలా ఫాస్ట్గా ఉన్నాయి అని దీస్ ఇన్వర్స్ ప్రొపోర్షన్. అందుకని రిటైర్మెంట్ ఎర్లీ అయిన వాళ్ళకి హెల్దీ లైఫ్, లేట్ రిటైర్మెంట్ బ్యాడ్ హెల్త్ అనేది కూడా సైన్స్లో అది పోల్చారు అన్నమాట. సెకండ్, ఫ్యామిలీ హిస్టరీ. మన ఫ్యామిలీలో ఎవరికైనా సరే హార్ట్ డిసీజ్ తోటి, హార్ట్ ఎయిల్మెంట్స్ తోటి, ఎస్పెషల్లీ స్ట్రోక్, బ్రెయిన్ స్ట్రోక్ తోటి, పెరాలసిస్ తోటి, ఇలాగా ఇలాంటివి ఏమైనా హార్ట్ ప్రాబ్లమ్స్ తోటి చనిపోయిన వాళ్ళు ఉంటాయి. ఎస్పెషల్లీ మేల్స్లో 55 ఇయర్స్లో అంటే ఎవరైనా 55 ఇయర్స్లోపు మన ఫ్యామిలీలో ఎవరైనా సరే 55 ఇయర్స్లో మేల్స్ చనిపోయినా విత్ ఎస్పెషల్లీ ఎన్సీడీ, ఫిమేల్స్లో 65 ఇయర్స్లో చనిపోయినా సరే దానికి వాళ్ళది ప్రిమెచ్యూర్ అంటే ఫ్యామిలీ హిస్టరీ ఆఫ్ ది స్ట్రాంగ్ ఫ్యామిలీ హిస్టరీ అనమాట ఉన్నట్టు అనమాట. ఎవరైతే 55 అండ్ 65 మేల్స్ ఫిమేల్స్, సో ఈ దీనికి కూడా లింక్ ఉన్నది అనమాట. ఎందుకోసం అంటే వాళ్ళ ఫ్యామిలీలో ఎస్పెషల్లీ ఫస్ట్ డిగ్రీ రిలేటివ్స్లో ది ఇన్సిడెన్స్ ఆఫ్ ది ప్రాబ్లమ్స్ ఎక్కువ ఉన్నది అనేది మనకు పోల్చారన్నమాట. ఇంకొక ఫిఫ్త్ ఇండిపెండెంట్ రిస్క్ ఫ్యాక్టర్ ఏంటంటే స్మోకింగ్. చాలామంది స్మోకింగ్ అంటే సిగరెట్ స్మోకింగ్ ఒకటే అనుకోకలే,
ఈవెన్ పాసివ్ స్మోకింగ్. థర్డ్ ఏంటంటే హోమ్ ఇంట్లో ఎవరైతే ఇంకా బొగ్గులతోటి ఇంకా కర్రలతోటి ఉన్న వాళ్ళు ది ఇన్సిడెన్స్ ఆఫ్ నాన్ కమ్యూనల్ డిసీజెస్ మోర్ రికగ్నైజ్ చేశారు. ఎందుకంటే వాళ్ళకి లంగ్ ఎఫెక్ట్ అవుతుంది, లంగ్ సిఓపిడి అంటారు, క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్. వాళ్ళ లంగ్ లంగ్ ఎఫెక్ట్ అవుతుంది కదా స్మోక్, హౌస్ హోల్డ్ స్మోక్, దాని మూలంగా ఏమవుతుందంటే ఎర్లీగా వాడికి హార్ట్లో ప్రాబ్లమ్స్ తోటి చనిపోవడం అనేది జరుగుతుంది అనమాట. అలాగే పొల్యూషన్, ఎక్కడైతే మనకి వెహికల్ పొల్యూషన్ ఎప్పుడైతే ఎక్కువ ఉండదు అంటే అట్మాస్ఫియర్లో పొల్యూషన్ శాతం ఎప్పుడైతే ఎక్కువ ఉంటుందో, ఎస్పెషల్లీ స్మోక్, ఎస్పెషల్లీ మనకి పెట్రోల్ నుంచి వచ్చిన స్మోక్, అలా ఆ స్మోకింగ్ ఆ స్మోకింగ్ పీల్చడానికి అవకాశం ఎవరికి ఏ ఇండివిజువల్స్కి అయితే ఎక్కువ ఉంటుందో జాబ్ పరంగా, వాళ్ళలో నాన్ కమ్యూనల్ డిసీజెస్ చాలా ఎక్కువ అనుకోవచ్చు. రెండోది, మనం ఎప్పుడైనా మన హార్ట్ రేట్ మనం చెక్ చేసుకున్నాం అనుకోండి, ఫర్ ఎగ్జాంపుల్ హార్ట్ రేట్ నాకు ఇప్పుడు అందరూ పల్సాక్సిమీటర్లో మనం అందరూ చెక్ చేసుకుంటున్నాం కాబట్టి పల్సాక్సిమీటర్లో చెక్ చేసుకున్నప్పుడు హార్ట్ రేట్ బట్ ఎట్ ది ఏజ్ ఆఫ్ ఫర్ ఎగ్జాంపుల్ మన పిల్లలు ఉన్నారు, మన పిల్లలు చిన్నప్పటి నుంచి మనం చెప్పాలి ఏమని, నువ్వు 25 ఇయర్స్ ఉన్నప్పుడు ఎవ్రీ బర్త్డే రోజుని లేదా ఇప్పుడు ఏమైనా ఒక రోజుని అకేషన్ రోజుని ఎనీ డే ఒక రోజు నువ్వు పల్స్ చూసుకో, ఆ పల్స్ కన్సిస్టెంట్గా ఎవ్రీ ఇయర్ మెయింటైన్ అవుతుందలే చూసుకోవాలి. ఫర్ ఎగ్జాంపుల్ ఈ ఇయర్లో నా పల్స్ రేటు 75 ఉంది, నెక్స్ట్ ఇయర్ కామ్గా ఉండి కూల్గా ఉండి ఏ ప్రాబ్లమ్స్ లేనప్పుడు కూడా నా పల్స్ రేట్ 75 ఉండాలి. ఆ నెక్స్ట్ ఇయర్ డౌన్ ది లైన్ ఎన్ని ఇయర్స్ పెరుగుతున్నా కలిపితే మన హార్ట్ రేట్లో మార్పు రాకూడదు, అంటే హార్ట్ యొక్క కంట్రాక్టిబిలిటీ అంత పర్ఫెక్ట్గా ఉన్నదని చెప్పచ్చు అనమాట. ఎప్పుడైతే హార్ట్ రేట్ పెరిగింది అనుకోండి, అంటే 80, 85, 90, 95 అలాగా గ్రాడ్యువల్గా పెరుగుతుందంటే వాళ్ళంతా అదే ఎర్లీ ఇండికేషన్ అనమాట, వాళ్ళకి హార్ట్ అటాక్ రావడానికి అవకాశం ఉంది. ఎప్పుడైనా సరే మనం మనం ఎప్పుడైనా ఏదైనా కారణం ఇన్సూరెన్స్ తీసుకోవడానికో ఎల్ఐసీ పాలసీ తీసుకోవడానికో మనం ఎప్పుడైనా ఈసీజీ తీసుకుంటే ఈసీజీలో కూడా మనకి ఎస్టీ చేంజెస్ ఉన్నాయనుకోండి ఈసీజీలో, అప్పుడు దాన్ని ఏమంటారు హెల్దీగా ఉన్న ఇండివిజువల్కి ఏం చెప్తారంటే ఇది నాన్ స్పెసిఫిక్, దీని పెద్ద మనం పట్టించుకోకలేదు, ఇది ఓన్లీ ఎర్రర్ అని చెప్పేస్తారు అనమాట. సో ఈసీజీ ఎర్రర్ అని చెప్పేస్తారు. కానీ ఎప్పుడైనా సరే రికరెంట్ ఎప్పుడైనా మన దాన్ని మళ్ళీ కౌంటర్ చెక్ చేసుకోవాలనుకుంటే ఎప్పుడైనా మళ్ళీ ఎప్పుడైనా మనం ఈసీజీ చేసుకున్నప్పుడు ఆ ఎస్టీ చేంజెస్ అన్నది కానీ మళ్ళీ లేకపోతే పర్వాలేదు, కానీ కన్సిస్టెంట్గా ఎస్టీ చేంజెస్ కానీ ఈసీజీ రికార్డ్ అయ్యి ఏసిమ్టమాటిక్ మనకి ఏ ప్రాబ్లమ్స్ ఉండవు, బట్ ఈసీజీలో మనకి ఎస్టీ చేంజెస్ ఉన్నాయని కానీ తెలిస్తే మాత్రము దట్ ఇస్ ఆల్సో ఎర్లీ ఇండికేషన్ అది ప్రిమిచర్ సివిడి, అంటే వాడికి హార్ట్ అటాక్ ఫ్యూచర్లో రావడానికి అవకాశం ఉంటుంది అనేది పోల్చారు. మనం ఎప్పుడైనా బ్లడ్ శాంపుల్స్ మనం చెక్ చేసినప్పుడు మన కొలెస్ట్రాల్ లెవెల్స్ నార్మల్ రేంజ్ కంటే ఎక్కువ ఉన్నా నార్మల్ రేంజ్ కంటే తక్కువ ఉన్నా, చాలా మంది ఏమనుకుంటారంటే మన బాడీలో కొలెస్ట్రాల్ తక్కువ ఉంటే బెటర్ హెల్దీ అని అనుకుంటారు. కొనం ఈవెన్ ఈ సివిడి కొలెస్ట్రాల్ లెవెల్స్ తక్కువ ఉన్న వాళ్ళలో కూడా ది ఇన్సిడెన్స్ ఆఫ్ సివిడి ఇస్ మోర్ కంపేర్డ్ టు ది నార్మల్ కొలెస్ట్రాల్ లెవెల్స్, అలాగే హై కొలెస్ట్రాల్ లెవెల్స్ ఇంకా రెండింటితో మనం కంపేర్ చేసుకుంటే హై కొలెస్ట్రాల్ వెల్సెస్ లో కొలెస్ట్రాల్ కంపేర్ చేసుకుంటే లో కొలెస్ట్రాల్ లెవెల్స్ పీపుల్ ఆర్ ప్రిమెచ్యూర్గా సివిడి రావడానికి అవకాశం ఉంటుంది అనేది పోల్చారు అనమాట. అలాగే మన బ్లడ్ గ్లూకోజ్ లెవెల్స్ మనం చాలా వరకు ఏం చేస్తామంటే నార్మల్ ఫాస్టింగ్లో ఎప్పుడైనా బ్లడ్ షుగర్ చెక్ చేసుకున్నా లేదా ర్యాండమ్గా మనం ఎప్పుడైనా మనం చెక్ చేసుకుంటే చెక్ చేసినప్పుడు షుగర్ లెవెల్స్ లోయర్ రేంజ్ కంటారు, అంటే రేంజ్ ఉండొచ్చు మనకి, అంటే నార్మల్గా ఫాస్టింగ్లో బ్లడ్ షుగర్ 80 to 120 ఉండాలని అన్నారనుకోండి. సో ఆ ఫాస్టింగ్ బ్లడ్ షుగర్ ఉండాల్సిన దాంట్లో మనకి టువర్డ్స్ అప్పర్ రేంజ్ ఉందనుకోండి, బట్ నార్మల్ కింద కన్సిడర్ చేస్తాం, బట్ టువర్డ్స్ అప్పర్ రేంజ్ ఉన్నది, అప్పర్ రేంజ్ ఉన్న వాళ్ళు కూడా దిస్ హై ఛాన్సెస్ ఆఫ్ ప్రిమెచ్యూర్ మనకి సివిడి అని. అలాగే ఎప్పుడైనా సరే బ్లడ్లో కానీ మనం సీరం తీయాలంటే కిడ్నీ సంబంధించిన సీరం తీయటం లెవెల్ చెక్ చేస్తే ఎప్పుడు మనకు రేంజ్ ఉంటుంది, ఎప్పుడైనా సరే బ్లడ్ టెస్ట్లు చేయించుకున్నప్పుడు ఎప్పుడైనా సరే రేంజ్లో ఉన్నప్పుడు లోయర్ రేంజ్లో ఉన్నామా అప్పర్ రేంజ్లో ఉన్నామా అని ఒకసారి చేసుకోండి. రొటీన్గా ల్యాబ్ వాళ్ళు ఇచ్చిన రిఫరెన్స్ వాల్యూస్ ఆ కంపెనీ ఆ ఇన్స్ట్రుమెంట్ ఒక రకమైన ఏజ్ గ్రూప్కి రికార్డ్ చేస్తారు. ఫర్ ఎగ్జాంపుల్ పవన్కి చెక్ చేసినట్టుగా డాక్టర్ వెంకటేశ్వరరావుకి సీరం కేటన్ ఒకే లెవెల్లో ఉండాలని లేదు, ఎందుకంటే ఏజ్ డిఫరెన్స్ ఉంటుంది కాబట్టి. సో ఏజ్ అప్రాప్రియేట్ సీరం కేటన్ లెవెల్స్ మనం చెక్ చేసుకోవాలంటే చాలా వరకు ప్రాక్టికల్స్ రాదు. అందుకనే మనం ఎలా రికగ్నైజ్ చేస్తామంటే సీరం కేటన్ లెవెల్స్ మన రేంజ్ చెక్ చేసినప్పుడు లోయర్ రేంజ్లో ఉన్నది అప్పర్ రేంజ్లో ఉన్నది మనం ఏం చేస్తాం, రేంజ్ నార్మల్ రేంజ్లో ఉన్నదా అంటే అప్పర్ రేంజ్లో ఉన్నదని అంటే మనం దాన్ని రీచెక్ చేసుకోవాలి, మనం అటెన్షన్లోకి మన ప్రివెన్షన్లోకి మనం 100% వెళ్ళిపోవాలి. ఇంకొకటి ఏంటంటే మనం జనరల్గా మన పాపులేషన్లో మనకి ఎప్పుడైనా ఐస్ మనం గమనిస్తే మనకి ప్యూపుల్ ఉంటుంది, బ్లాక్ మనకి కార్నియా ఉంటుంది, ఆ కార్నియా చుట్టూను వైట్ రింగ్లా కనిపిస్తుంది, దాన్నేమో ఆర్కస్ అనాలిసిస్ అని అంటారు. ఆర్కస్ అనాలిసిస్ అని అంటారు అంటే జనరల్గా మనం ఓల్డ్ పీపుల్ చూస్తాం 60-65 ఇయర్స్ ఉన్న వాళ్ళు మనకి బ్లాక్ కార్నియా ఏదైతే ఉన్నదో దాని పెరిఫరీ పార్ట్ చిన్న వైట్గా ఒక రింగ్లాగా ఉంటుంది అనమాట, అది దానేమో ఆర్కస్ సెనాలిసిస్ అనంట. సెనాలిసిస్ ఎందుకన్నా ఓల్డ్ ఏజ్లో వస్తుంది కాబట్టి, అది ప్రిమెచ్యూర్గా వస్తే
అంటే యంగర్ ఏజ్ గ్రూప్ లోనే మన ఆర్కస్ అనాలిసిస్ చూసినా, రెండోదేమో ప్రిమేచ్యూర్ గా మనకి గ్రేయింగ్ కనిపించినా, గ్రేయింగ్ చాలా కామన్ అయిపోయింది అనుకుంటున్నాం మనం, కానీ స్టిల్ గ్రేయింగ్ ప్రిమేచ్యూర్ గా ఏజ్ అప్రోప్రియేట్ గ్రేయింగ్ కాకుండా 25-30 ఇయర్స్ లోనే గ్రేయింగ్ చాలా టూ మచ్ ఆఫ్ గ్రేయింగ్ వస్తే ఛాన్సెస్ ఆఫ్ సివిడి వాళ్ళకి ఎక్కువ ఉంటుంది. అలాగే ప్రిమేచ్యూర్ బాల్డింగ్, ప్రిమేచ్యూర్ బాల్డింగ్ అంటే పట్టతల, మనకి 25 ఇయర్స్ వరకు వాళ్ళకేమో మొత్తము క్రాప్ అది ఉంటుంది, గ్రాడ్యువల్ గా వన్స్ వాళ్ళు జాబ్ లో కానీ దేని జాబ్గానే సరే అవుతుందంటే బాల్డ్నెస్ ఫాస్ట్ గా వచ్చేస్తుంది. మన అందరూ గమనించి ఉంటారు, మన మన ఫోర్ ఫాదర్స్ కి మన గ్రాండ్ పేరెంట్స్ కి లాటర్ ఏజ్ గ్రూప్ లో మనకి మనకి బాల్డ్నెస్ వచ్చేది కానీ బట్టతలు వచ్చేది కానీ ఇప్పుడు యంగ్ జనరేషన్ కూడా మనకి బట్టతలను మనము చూస్తున్నాము. అలాగే ఇంకోటి ఏంటంటే మనకి బ్లడ్ లెవెల్స్ లో ఎస్పెషల్లీ మనకి దాన్ని ఏమంటారు విటమిన్ డి లెవెల్స్, మనం అంతా ఏమనుకుంటున్నాము నార్మల్గా విటమిన్ డి లెవెల్స్ తక్కువ ఉన్న వాళ్ళకి మార్బిడిటీ ఎక్కువ ఉంటుంది అని మనం ఇప్పుడు అనుకుంటున్నాం, అంటే వాళ్ళకి ప్రాబ్లమ్స్ ఎక్కువ ఉంటాయి. ఈవెన్ మన కరోనా టైంలో కూడాను అందరూ విటమిన్ డి కంపల్సరీగా తీసుకోవాలి, ఎందుకోసం అంటే ఓవరాల్గా 95% ఆఫ్ ఇండియన్ పాపులేషన్కి చాలా వెరీ లో లెవెల్స్ ఆఫ్ ది విటమిన్ డి లెవెల్స్ మనం చూసాం. కానీ ఎవరికైనా సరే విటమిన్ డి లెవెల్స్ నార్మల్గా ఉండాల్సిన దానికంటే ఎక్కువ ఉంది అనుకోండి, నార్మల్గా ఉండాల్సిన లెవెల్స్ కంటే విటమిన్ డి లెవెల్స్ ఎక్కువ ఉంటే బోత్ విటమిన్ D2 and D3, అలాగే ఈ ఎప్పుడైతే విటమిన్ డి లెవెల్స్ కానీ బ్లడ్లో కానీ శాంపిల్స్లో మనం నార్మల్ రేంజ్ కంటే జనరల్గా అయితే ఇంక్లూడింగ్ మీ మనం ఎవరు చెక్ చేసుకున్నా సరే మన దగ్గర కూడా లో లెవెల్స్ ఉంటుంది, బట్ ఎవరికైనా హై లెవెల్ ఉన్నదంటే దేర్ ఇస్ హై ఛాన్సెస్ ఆఫ్ సివిడి డిసీజెస్ మనకి చాలా వెరీ కామన్ అనేది మనం పోల్చడం జరిగింది. అలాగే ఎస్పెషలీ ఇండిపెండెంట్ రిస్క్ ఫ్యాక్టర్ ఇంకోటి పోల్చింది ఏంటంటే సిట్టింగ్ ఎలోన్, అంటే మనకి కూర్చోవడం అన్నది ఎక్కువ ఎవరైతే హ్యాబిట్గా ఉంటుందో అలా కూర్చుండిపోవడం, ఇప్పుడు ఎట్టి పరిస్థితుల్లోనే ఎవరైనా సరే మోర్ దాన్ 30 మినిట్స్ ఒకే సిట్టింగ్ పోస్టులో ఎవరైతే ఉన్నారో ద ఛాన్సెస్ ఆఫ్ సివిడి ఎక్కువ ఉన్నదని పోల్చారు. అందుకనే ఈవెన్ సిట్టింగ్ ఈజ్ అన్ ఇండిపెండెంట్ రిస్క్ ఫ్యాక్టర్ అని పోల్చారు. ఇట్ ఆల్మోస్ట్ ఈక్వలెంట్ టు స్మోకింగ్ ఎంతైతే డ్యామేజ్ జరుగుతుందని మనం చెప్పాము అంతే డ్యామేజ్ సిట్టింగ్ ఉంది. అందుకని మనం ఏం చేస్తాము అంటే మన వర్క్ ప్లేస్లో అది వ్యాపారం అవనివ్వండి హాస్పిటల్ అవనివ్వండి నేనైనా ఎవరైనా సరే హాఫ్ అన్ అవర్ అయిన తర్వాత ఏం చేయాలంటే మనం బాడీ స్ట్రెచ్ చేసుకోవాలి, 100% స్ట్రెచ్ చేసుకోవాలి, లేకపోతే లెగిచాలి లేకపోతే నడాలి. అందుకని ఆ వర్క్ స్పేస్ ఎన్విరాన్మెంట్ని కూడా మనం ఇంప్రూవ్ చేసుకోవాలన్నమాట. హాఫ్ అన్ అవర్ అయ్యేసరికల్లా గంట కొట్టినట్టు మనం లెగిచిపోయి మనం కాసేపు ఒక 2-3 మినిట్స్ నడిచి లేకపోతే కాసేపు 2-3 మినిట్స్ స్ట్రెచ్ చేసుకుని మళ్ళీ మనం చేసుకోవాలి. ఈ మధ్య కాలంలో ఎవరైతే కంప్యూటర్ ముందు ఎక్కువ టైము స్పెండ్ చేస్తున్నారో ఎస్పెషల్లీ డే అండ్ నైట్ షిఫ్ట్స్లో, నైట్ షిఫ్ట్లో ఎవరైతే కంప్యూటర్ జాబ్స్ ఎవరైతే ఎక్కువ చేస్తున్నారో, నైట్ షిఫ్ట్లు ఎక్కువ చేస్తున్నారో వాళ్ళ యొక్క బాడీలో ఒక బయలాజికల్ క్లాక్ బాగా డిస్టర్బ్ అయిపోయి వాళ్ళు సివిడి కేసెస్ మనకు పెరిగినాయి. థర్డ్ ఏంటంటే ఆల్కహాల్ యూసేజ్ పెరిగినా ఎవరైనా సరే, అది మోడరేట్ ఆల్కహాల్ కాకుండా ఎవరైతే ఆల్కహాల్ డిపెండెన్స్లోకి వెళ్తారో, ఆల్కహాల్ డిపెండెన్స్ సోషల్ డ్రింకింగ్ ఈజ్ నాట్ ఎ ప్రాబ్లమ్, మైల్డ్ ఆల్కహాల్ ఇంటేక్ అది పెద్ద ప్రాబ్లం చేయట్లేదు ఎస్పెషల్లీ ఫర్ సివిడి విషయంలో, బట్ మోడరేట్ ఆల్కహాలిక్స్ ఫర్ లాంగ్ టైము ఎస్పెషల్లీ ఆల్కహాల్ డిపెండెన్స్ ఆల్కహాల్ ఎడిక్షన్ ఉన్న వాళ్ళకి మాత్రము ది ఇన్సిడెన్స్ ఆఫ్ సివిడి చాలా ఎక్కువ పోల్చారు. ఈ మధ్యకాలంలో హైపోథైరాయిడిజం ఇన్ ది ప్రెగ్నెంట్ మదర్స్ పెరుగుతుంది, డయాబెటీస్ ఇన్ ది ప్రెగ్నెంట్ మదర్స్ పెరుగుతున్నారు. ఏ పిల్లలైతే గర్భిణీ టైంలో డయాబెటీస్ ఉండి మదర్కి దాన్ని జెస్టేషన్ డయాబెటీస్ అంటారు, జెస్టేషన్ డయాబెటీస్ ఉండి వాళ్ళకి పుట్టబోయే బేబీస్కి ది ఛాన్సెస్ ఆఫ్ సివిడి ఎక్కువ ఉన్నారు. రెండోది ప్రెగ్నెన్సీ టైంలో ఎవరైతే వెయిట్ గెయిన్ పెరుగుతారో బాగా, మనం ఎప్పుడైనా సరే బిఫోర్ ప్రెగ్నెన్సీ అండ్ డ్యూరింగ్ ప్రెగ్నెన్సీలో పెరగాల్సిన వెయిట్ గెయిన్ ఓన్లీ 9 కేజీస్ వరకు పెరగాలన్నమాట. కానీ ఇప్పుడు ఏమవుతుంది 20-25-30 కేజీస్ వరకు పెరిగిపోయి ఏమవుతుందంటే ఒబిసిటీ ఏంది ప్రెగ్నెంట్ మదర్స్ పెరగడము, దాని అసోసియేటెడ్ కాంప్లికేషన్స్ ఆఫ్ జెస్టేషన్ డయాబెటీస్, దానికి అసోసియేటెడ్ కాంప్లికేషన్ హైపర్ టెన్షన్ ఎన్ని పెరగడం మూలంగా ప్రిమిచ్యూర్గా డెలివరీ అవుతున్నారు లేకపోతే బరువు తక్కువగా బేబీస్ పుడుతున్నారు. మదర్స్ చూస్తే ఒబిసిటీ ఉంటారు, పుట్టబోయే బేబీస్ ఏమో ప్రిమిచ్యూర్ అండ్ లో బర్త్ వెయిట్ బేబీస్ పుడుతున్నారు. సో ది ఇన్సిడెంట్స్ ఆఫ్ ఎన్సిడీస్ ఈజ్ మోర్ కామన్ ఇన్ ఉమెన్ ప్రెగ్నెంట్ మదర్స్ హూ డెలివర్డ్ ప్రిమిచ్యూర్లీ ఆర్ హూ డెలివర్డ్ IUGR బేబీస్, లో బర్త్ వెయిట్ బేబీస్ ఎవరైతే పుడుతున్నారో వాళ్ళలోనే ఎక్కువ పెరుగుతుంది. అలాగే హైపోథైరాయిడిజం ఇన్ ది మదర్స్ ఆర్ హైపోథైరాయిడిజం ఇన్ ది మెన్ ది ఇన్సిడెంట్స్ ఆఫ్ కార్డియోవాస్కులర్ డిసీజ్ పెరిగినాయి. అలాగే ఎర్లీ ఏజ్లోనే జాయింట్ పెయిన్స్ కానీ ఎర్లీ ఉమెన్లో ఎర్లీగా మెనార్కీ డెవలప్ అయిపోయినా, ఎర్లీ మెనోపాస్ డెవలప్ అయిపోయినా, అంటే వాళ్ళకి
మెన్స్ట్రుల్ సైకిల్స్ ఎర్లీ ఏజ్ లో ఎవరికైనా పోయినా వీళ్ళందరూ కూడా ఈ సివిడి డిసీజెస్ కి ప్రోన్ అవడం జరిగింది. అందుకని రొమటాయిడ్ ఆర్థరైటిస్ తో ఉన్న ప్రాబ్లమ్స్ ఉన్న వాళ్ళు కానీ సమ్ మెడికల్ కండిషన్స్ తో బాధపడుతున్న వాళ్ళు కానీ వాళ్ళందరూ కూడాను ఇది పెరిగింది. అలాగే మన డయాబెటీస్ కూడా ఎర్లీగా మనం డయాగ్నోస్ చేయగలమా అన్న పాయింట్ లోకి వస్తే ఫాస్టింగ్ బ్లడ్ షుగర్ చెప్పాను కదా అప్పర్ రేంజ్ లో ఉన్నా 2 అవర్స్ తర్వాత అంటే మనం గ్లూకోజ్ టాలరెన్స్ టెస్ట్ అని అంటారు దాంట్లో ఒక 75 గ్రామ్స్ అది గ్లూకోజ్ మనం తాగిస్తారు. తాగించాక 2 అవర్స్ తర్వాత మళ్ళీ బ్లడ్ చెక్ చేస్తారు. చెక్ చేసినప్పుడు ఏమవుతుందంటే యూ కెన్ ఐడెంటిఫై ది ప్రీ డయాబెటీస్. మనం చాలా వరకు ఏమవుతుందంటే ఇప్పటి వరకు మన డయాబెటీస్ వెళ్ళిన తర్వాత డయాబెటీస్ గురించి భయపడుతున్నాం కానీ యూ కెన్ డయాగ్నోస్ ప్రీ డయాబెటీస్ ఎర్లీ. అందుకని మనం నార్మల్గా ఫాస్టింగ్ బ్లడ్ షుగర్ 80 ఉండాల్సిందే 85 ఉంది అనుకుందాం ఎగ్జాంపుల్ ఆ 85 మనం టేక్ ఇట్ గ్రాంటెడ్ గా మనం పెద్ద పట్టించుకోము. బట్ ఇది ఆల్ ప్రీ డయాబెటిక్స్ వాళ్ళలోనే వాళ్ళు ఛాన్సెస్ ఎక్కువ. అలాగే బ్లడ్ ప్రెషర్ మనం చెక్ చేసుకున్నప్పుడు ఉండాల్సిన 120/80 కంటే 85 ఉన్నా ఇది పై 125 ఉన్నా అది 130 ఉన్నా సరే ఇగ్నోర్ చేస్తాం. 3 రీడింగ్స్లో కానీ ఎప్పుడు కూడా కన్సిస్టెంట్గా నార్మల్ ఉండాల్సిన దానికంట కొంచెం ఎక్కువ ఉందని అంటే వాళ్ళందరూ కూడా హైపర్టెన్సివ్ రేంజ్లోకి వెళ్ళరు కానీ దేర్ ఆల్ ప్రీ హైపర్టెన్సివ్. సో ప్రీ డయాబెటిక్స్ ప్రీ హైపర్టెన్సివ్స్ ని మనం ఎర్లీగా మనం డయాగ్నోస్ కానీ మనం చేయగలిగితే చాలా వరకు ప్రాబ్లమ్స్ మనం చేస్తాం. అందుకే ఫాస్టింగ్ బ్లడ్ షుగర్ అలాగే HbA1c అని ఉంటుంది. HbA1c లెవెల్స్ 80% బిట్వీన్ 5 to 5.5 మెయింటైన్ చేయాలన్నమాట. కానీ అప్ టు 6.5 వరకు కూడా నార్మల్గా మనం చెప్పొచ్చు. కానీ 6 నుంచి 6.5 ఎవరికైనా కన్సిస్టెంట్గా 2-3 రీడింగ్స్లో కానీ అనిపిస్తే వాళ్ళు డయాబెటిక్ రేంజ్లో ఉండకపోవచ్చు కానీ వాళ్ళ దేర్ ఛాన్సెస్ దేర్ ఆల్ ప్రీ డయాబెటిక్స్ దేర్ ఛాన్సెస్ ఆఫ్ గెటింగ్ డయాబెటిక్స్ ఇంది ఫ్యూచర్ పెరుగుతుంది అన్నమాట. సో ఇలాంటివన్నీ కూడా మనకి అందుకని ఇవన్నీ కూడా ఎర్లీగా మన అందుకు ప్రివెంటివ్ ఆస్పెక్ట్లోకి వెళ్ళడానికి మనిషి ఇంత జాగ్రత్త తీసుకోవాలి. ఎందుకోసం అంటే కొన్ని మన అన్ఎక్స్పెక్టెడ్ కొన్ని ఉంటాయి. అంటే ఎస్పెషలీ వాడికి బోన్ మ్యారో ట్రాన్స్ప్లాంటేషన్ చేయాల్సి వచ్చినా లేకపోతే ఆర్గాన్ ట్రాన్స్ప్లాంటేషన్ చేయాల్సి వచ్చినా ఇవన్నీ కొన్ని అన్కామన్. బట్ వాళ్ళు ఎప్పుడు రేడియేషన్ ఎఫెక్ట్ అవుతారు అంచేత వాళ్ళందరికీ ఎర్లీగా సివిడి రావచ్చు. కానీ అది మన చేతిలో లేనిది. కానీ మన చేతిలో ఉన్నది ఏంటి అని అంటే మనం వీ కెన్ ప్రివెంట్ డయాబెటీస్, వీ కెన్ ప్రివెంట్ హైపర్టెన్షన్, వీ కెన్ రిడ్యూస్ ఒబిసిటీ. ఈ బై ఇంప్లిమెంటింగ్ చెప్పాం కదా హెల్దీ ఈటింగ్ హ్యాబిట్స్ మనం పాటించాలి, 8 అవర్స్ ఆఫ్ గుడ్ స్లీప్ ఉండాలి. ఇప్పటికే ప్రపంచం 1 గంట తగ్గిపోయింది, ప్రపంచం అంతా 2 గంటలు ఆల్రెడీ లాస్ అయిపోయింది, ఇండియా ఆల్రెడీ 1 గంట లాస్ అయిపోయింది. ఇప్పుడు మన యావరేజ్గా ఇప్పుడు ఎంత స్లీప్ అవర్స్ ఉన్నాయంటే 7 అవర్స్ పడిపోయాం. బట్ సాలిడ్గా మనకి 8 అవర్స్ కానీ మనం మంచి క్వాలిటీ నిద్ర మనం పాటించగలిగితే మనకి హెల్దీ లైఫ్ ఉంటుందనేది ఆలోచిస్తున్నాను. అవును ఎప్పుడో ఆపుతున్నాను. ఇక్కడ నుంచి ఏమైనా మనకి డౌట్స్ ఉంటే మనం చేసుకుందాము. అప్పుడు ఆల్మోస్ట్ ఒక హాఫ్ అన్ అవర్ ఎంత మాట్లాడినట్టు అనిపిస్తుంది నాకు. చూద్దాం ఒకసారి. ష్యూర్. సో ఎవరికైనా డాక్టర్ గారిని క్వశ్చన్స్ అడిగేది ఉంటే కనుక హ్యాండ్ రేస్ చేయండి, వాళ్ళని అన్మ్యూట్ చేస్తాం. సో థ్యాంక్ యూ సో మచ్ డాక్టర్ గారు, చాలా స్టాటిస్టిక్స్ షేర్ చేశారు అండ్ చాలా ఇన్ఫర్మేషన్ ఉంది. దీన్ని రికార్డెడ్ వీడియో కింద మళ్ళీ మోస్ట్లీ ఈవినింగ్ కానీ రేపు మార్నింగ్కి మా క్లబ్ యూట్యూబ్ ఛానల్లో పెడతాము. అండ్ వన్ మోర్ థింగ్ ఈజ్ నేను యాక్చువల్గా డాక్టర్ గారితో 3 ఇయర్స్ బ్యాక్ కాంబోడియా ట్రావెల్ చేశాను. సో ఇట్ వాజ్ అ గ్రేట్ ఎక్స్పీరియన్స్ విత్ హిమ్. హీఈస్ వెరీ నాలెడ్జబుల్. హీ సర్వ్డ్ ఇన్ ద డిస్ట్రిక్ట్ ఇన్ వేరియస్ అంటే చైర్స్ కింద సర్వ్ చేశారు. యాక్చువల్గా ఆయన బయోడేటాను కూడా చాలా గురించి చెప్పడం జరిగింది. ఎందువల్ల అంటే అది చాలా పెద్దది ఉంది, అంత పెద్దది చదవలేక లైక్ వీ డిడ్ ఎ వెరీ లిటిల్ ఇంట్రడక్షన్. ఆయన రీసెంట్గా పోలియో చైర్ కింద కూడా చేసి చాలా చక్కని ఫండ్ రైజింగ్ చేశారు, పోలియో ఫండ్ రైజ్. అండ్ డాక్టర్ గారు గుడ్ ఈవినింగ్, టిక్కు హియర్ అండి. గుడ్ ఈవినింగ్ సార్. సార్ చిన్న వన్ స్మాల్ క్లారిఫికేషన్, do you think the quality of food available in today's world, whether it be a groceries or vegetables, does it have an impact on NCD? yes ante chaala manchi question andi. actually ga adeyante manu em cheptunamo andaru kuda no dietary habits maarchukovali, quality food tinali ani antunnam gaane asu what is meant by quality food anna degra andaru prashna undipoyindi. endukante teeskuntunna ఫ్రూట్స్ అన్ని కూడా కార్బనేట్ చేసి మనకి ఫ్రూట్స్ ఇస్తున్నారు, అంటే ప్రిమిచ్యూర్గా రైపెనింగ్ చేసి మనకి ఇస్తున్నారు, లేకపోతే దానికి స్మోక్ ఎక్స్పోజ్ చేసి మనకి ఇస్తున్నారు. రెండోది ఏమో రైస్ ఏమో పాలిష్డ్ రైస్ ఇస్తున్నారు. జంక్ ఫుడ్స్ పెరిగింది చూసారు. ఈ రోజే మనకి ఒక ఇంటర్నేషనల్ ఆర్గనైజేషన్ స్టడీస్లో టాప్ మోస్ట్ కంపెనీస్ అన్నింటిలోని కూడా హనీ తేనె, మనం ఎప్పుడైతే మన తేనె చాలా మంచిదని భావిస్తున్నాం మనందరూ కూడాను, టాప్ మోస్ట్ 13 కంపెనీస్లో అడల్ట్రేషన్ జరుగుతుందని పోల్చారు.
మన సోకాల్ దాబర్ హిమాలయ ఈ పతాంజలి ఇవన్నిటిలో కూడా బోల్డ్ అంత కంటామినేట్స్ ఉన్నాయని చెప్పడం జరిగింది అనమాట. అంటే మనం తాగే నీళ్లు డౌట్ఫుల్ అండి, ఏమవుతుంది మనం ఆర్వో వాటర్ తాగుతున్నాం. మీకు అందరికి చెప్తున్నాను ఫ్యూచర్ లో ఇంకొక స్పెక్ట్రమ్ ఆఫ్ డిసీజెస్ ఫ్యూచర్ లో మనం పెరుగుతాయి అని చెప్పడం, ఎస్పెషల్ ఇండియాలో పెరుగుతుందని చెప్పడానికి డ్రింకింగ్ ఆఫ్ ఆర్వో వాటర్, ఎందుకంటే మనం డిపెండెన్స్ అయిపోయాం. ఎక్కడైతే డెవలప్డ్ కంట్రీస్ లో ఆర్వో వాటర్ ని ప్రమోట్ చేయడం ఇనిషియల్ గా స్టార్ట్ చేశారో యాజ్ ఎ కంపెనీ స్ట్రాటజీస్ గా, వాళ్ళు ఆపేశారు, మనమేమో కంటిన్యూ చేస్తున్నాం. ఎంత ఎందుకు చేస్తున్నామంటే మనం మనం తీసుకుంటున్న ఆర్వో వాటర్లో టీడీఎస్ అంటారు, అంటే టోటల్ డిజాల్వింగ్ సాల్ట్స్ అంటాము, ఆ టీడీఎస్ అన్నది లెస్ దెన్ 30 ఉంది. రికమెండెడ్ ఇది 250 నుంచి 300 తీసుకోవాలి టీడీఎస్. అలాంటిది ఏమైంది, మనకి ఎప్పుడైతే లో మన బాడీలో సాల్ట్స్ లో తీసుకుంటున్నామో, మనం తీసుకున్న వాటర్ ఎప్పుడైతే తాగామో, మన బాడీలో ఉన్న హై కాన్సన్ట్రేటెడ్ మినరల్స్ అన్ని కూడాను లో కాన్సన్ట్రేటెడ్ వాటర్తో కలిసి ఎక్స్చేంజ్ అయిపోతున్నాయి. ఏదైతే ఆర్వో వాటర్ లో రివర్స్ ఆస్మోసిస్ అనే మెకానిజంతో బయట తీసేస్తున్నారో, మన బాడీ మన రివర్స్ ఆస్మోసిస్ చేసి మన దగ్గర ఉన్న మినరల్స్ అన్ని బయటకు వచ్చేస్తుంది యూరిన్ ద్వారా. సో అట్ ది ఎండ్ మనకి ఏమవుతుందంటే మన బాడీలో కాల్షియం మెగ్నీషియం అన్ని కూడా మనకి ఇంకా కరువులోకి వెళ్ళిపోతున్నాం మనం ఫ్యూచర్ లో చెప్పాలి. సో తాగే నీళ్ళు డౌట్, పీల్చే గాలి బాగుందా పీల్చే గాలి డౌట్, ఎందుకంటే అంత పొల్యూటెడ్ అయితే తీసుకుంటున్నాం. తీసుకున్న ఫ్రూట్స్ మన ఆహారం సరిగా అడల్టరేటెడ్ ఫుడ్ ఇన్ని ఉన్నాయి. ఇంకోటి ఏంటంటే ఏదైతే మన సోకాల్ న్యాచురల్ గా తయారవుతున్న ఫుడ్ అని కానీ ఆర్గానిక్ ఫుడ్ అని మనం చెప్తుందా కానీ కూడా దేర్ ఇస్ నో కంట్రోల్ ఫ్రమ్ ది గవర్నమెంట్. సో మంచిది ఏమంటే మనకి రేట్ ఎక్కువ ఉంది కాబట్టి క్వాలిటీ ఉంటుందని అభిప్రాయంతో మనం తీసుకుంటాం తప్ప మన దాని మీద వ్యాలిడిటీ లేదు. వాడు లేబుల్ ఆర్గానిక్ వేస్తే మనం కొనిసుకుంటున్నాం, మనం వాడేసుకుంటున్నాం. అంతేది అట్లీస్ట్ ఏముందంటే తీసుకుంటున్న ఆకుకూరలో కూడా మనం మంచిది అంటారు మనం న్యాచురల్ ఫార్మింగ్ మీ మధ్య మేము ప్రమోట్ చేస్తున్నాం. కారణం అదే, ఎందుకంటే రూఫ్ టాప్ లో మనం ఓన్ గా తయారు చేసుకుంటే, మీకు ఎగ్జాంపుల్ చెప్తాను, ఈ కరోనా టైంలో మాకున్న 100-150 గజాల ప్లేస్ లో మా కరోనా టైంలో సరిపోయేంత ఆహారం పండించి తీసుకున్నాం ఎక్సెప్ట్ ఫర్ రైస్. ఆ రైస్ కూడా మేము దంపుడు బియ్యమే తెప్పించుకొని మనం వాడుకుంటాం అనమాట. అది సో ఆ విధంగా మనం ఒక అడుగు ముందుకు వెయ్యాలి. రెండోది ఏంటంటే ఇంటికి తీసుకొచ్చిన ఆకుకూరల్ని సాల్ట్ వాటర్తో కనీసం హాఫ్ అన్ అవర్ దాంట్లో ఉంచి మనం వాష్ చేసుకొని ఆ తర్వాత మనం యూజ్ చేసుకోవాలి. ఫ్రూట్స్ కూడా మనం ఏం చేయాలంటే మనం పొటాషియం పెర్మాంగనేట్ కానీ లేకపోతే సాల్ట్ వాటర్లో కానీ, సాల్ట్ వాటర్లో ఫ్రూట్స్ అవ్వదు, ఆకుకూరలు ఏంటంటే 1% పొటాషియం పెర్మాంగనేట్ సొల్యూషన్ తయారు చేసుకోవచ్చు కృష్ణ ద్వారా లేదా సాల్ట్ వాటర్లో. మనం ఆకుకూరలను చేస్తే దానికి అంటుకున్న పెస్టిసైడ్స్ కానీ ఏమైనా బయటకు ఏమైనా ఉన్న పొల్యూంట్స్ అన్ని కూడా మనకి వాష్అవుట్ అయిపోయి బాగుంటుంది. కానీ ఎంత తీసుకోవాలి, రోజు కనీసం 350 గ్రాములు తీసుకోవాలి. మన అందరు అన్ఫార్చునేట్ అంటే మీరు క్యాలిక్యులేట్ చేస్తే మనం 350 గ్రాములు ఆకుకూరలు కాయగూరలు కలిపి 350 గ్రాములు తీసుకోవట్లేదు. మనం రికమెండెడ్ 100 గ్రామ్స్ ఆఫ్ ఫ్రూట్స్ మనం ఏం చేస్తాం అయితే అతివృష్టిగా ఫ్రూట్స్ ఎక్కువ తినేస్తాం, లేకపోతే నాన్ వెజిటేరియన్ ఏమో డైలీ బేసిస్ మీద ఎక్కువ క్వాంటిటీ తీసుకుంటాం నాన్ వెజ్ తినేవాళ్ళు. ఈవెన్ నాన్ వెజిటేరియన్ రికమెండేషన్స్ కూడా పర్ వీక్ ఓన్లీ 500 గ్రామ్స్ 600 గ్రామ్స్ షుడ్ బి డివైడెడ్ ఇన్ వీక్లీ బేసిస్, అంతేగాని ఒకసారి 500 గ్రాములు తినకూడదు. అది కూడా రోజుకి 60 గ్రాముల నుంచి ఒక మనిషికి కేవలం 60 గ్రాముల నుంచి 90 గ్రాముల వరకు నాన్ వెజిటేరియన్ తీసుకోవాలి. కానీ మనం కన్జ్యూమ్ మోర్ ఎన్ హెల్దీ ఈటింగ్ హ్యాబిట్స్ అన్ని వస్తాయి అనమాట. అది యాక్చువల్ ఒక పెద్ద టాపిక్ అది మనం డిస్కస్ చేయడానికి. థాంక్యూ. రైట్ సార్, థాంక్యూ. సో వెంకటేశ్వరరావు గారు, డాక్టర్ గారు ఏంటంటే యాక్చువల్ గా యూజువల్ డాక్టర్ అయితే కాదు, ఎందుకంటే ఈయన ఒక ఫేస్బుక్ పేజ్ ఉంది ఎం వెంకటేశ్వరరావు గారు అని. ఈయన వెంకట పద్మావతి హాస్పిటల్ రన్ చేస్తున్నారు. ఆయన రెగ్యులర్ గా వీక్లీ మైట్ బి 2 or 3 videos మనకి, అంటే మనకి మంచి యాక్చువల్ అక్యురేట్ ఇన్ఫర్మేషన్ తెలియజేయాలనే ఉద్దేశంతో దాదాపుగా నాకు తెలిసి ఒక 1.5 ఇయర్ నుంచి కంటిన్యూస్ గా ఆయన రీసెర్చ్ చేస్తూ ప్రతి టాపిక్ మీద నెక్స్ట్ అప్కమింగ్ ఇంట్రెస్టింగ్ టాపిక్ లేదంటే జనాలు తెలుసుకోవాల్సింది ఏమనుకుంటున్నారో అవన్నీ కూడా ఆయన ముందరే ఊహించి గ్రహించి అవి వీడియోస్ కింద చేస్తున్నారు. సో మీరు ఆ ఫేస్బుక్ పేజ్ చూస్తే కనుక యూ విల్ సీ హండ్రెడ్స్ ఆఫ్ వీడియోస్ ఆన్ ఆల్ దీస్ థింగ్స్. ఎందుకంటే ఈ మీటింగ్ లో మనం ఆయన 20 మినిట్స్ కన్నా ఎక్కువ షేర్ చేయలేరు, బట్ ప్లెంటీ ఆఫ్ యూస్ఫుల్ ఇన్ఫర్మేషన్ ఈస్ అవైలబుల్ ఇన్ హిస్ ఫేస్బుక్ పేజ్ అండి. ఎం వెంకటేశ్వరరావు గారు అని ఉంటుంది పేజ్. చెప్పండి, యూట్యూబ్ ఛానల్ బెస్ట్ అన్నమాట. యూట్యూబ్ లో కూడా సేమ్ అదే పేరు, డాక్టర్ ఎం వెంకటేశ్ అని కొడుతూ వస్తుంది. ఎం వెంకటేశ్వరరావు గారు, ఓకే, నా పేరే డాక్టర్ ఎం వెంకటేశ్ అని కొడుతూ వచ్చేస్తుంది. ఓకే ఓకే, గ్రేట్ అండి. తప్పకుండా ఆల్రెడీ రొటేరియన్స్ అయితే చాలా మంది మీకు సబ్స్క్రైబ్ అయ్యి ఉన్నారు, అట్లీస్ట్ మనకి మిగతా గెస్ట్స్ ఎవరైతే ఉన్నారో వాళ్ళకి కూడా తెలియాలి. అండ్ పార్టిసిపెంట్స్ ఇంకా ఎవరికైనా క్వశ్చన్స్ ఉంటే కనుక
ఇంతకన్నా మనకి లైక్ డాక్టర్ గారు ఆయన ఓపీ టైంలో మనకి ఉన్నారు. ఎనీవన్ క్వశ్చన్స్ ఏమైనా ఉంటే కనుక హ్యాండ్ రైజ్ చేయండి, చాట్ లో కూడా పెట్టచ్చు ఏదైనా క్వశ్చన్ ఉంటే కనుక. అందరూ అడగడానికి భయపడుతున్నారేమో, ఇంత చక్కగా చెప్తుంటే అడగడానికి భయపడద్దు. అంటే ఫీ పే చేస్తేనే అడుగుతారేమో అండి, లేదంటే ప్రసాద్ గారు చేయెత్తారు. ప్రసాద్ గారు అన్మ్యూట్ చేసుకోవాలి. ఫైన్ ప్రసాద్ గారు, అంటే ఆల్రెడీ ఫిజికల్ గా వీడియోలో చూసి చెప్పినట్టున్నారు. ప్రసాద్ యా వాళ్ళ ప్రసాద్ గారు అండి, ఏ ప్రసాద్ గారు అండి? వీడియో వీడియో ఎవరిదైనా ఆన్ చేసిందా? అదే అనుకుంటాను ఫస్ట్ ప్రసాద్ గారు అన్మ్యూట్. ప్రసాద్ గారు యా గో అహెడ్ అండి. నమస్కారం డాక్టర్ గారు అండి. నమస్తే అండి. నమస్తే. Can you throw some light on alkaline water nowadays? Alkaline water? అవునండి. ఓకే ఓకే ఓకే. యాక్చువల్గా అంటే ఈ మధ్యకాలంలో అది దాని యొక్క ఇంపార్టెన్స్ అంటే మీకు రెండు విషయాలు మాట్లాడాలి. ఒకటి ప్యూర్ సైన్స్, ప్యూర్ సైన్స్ మాట్లాడితే దేర్ ఇస్ నో యూసేజ్ ఆఫ్ ఎస్పెషల్లీ కెంజన్ వాటర్. ఇప్పుడు మనకి అందరికీ మీకు అందరికీ ఉన్న చిన్న డౌట్ ఏంటంటే కెంజన్ వాటర్ వాడచ్చా వాడకూడదా? వాళ్ళు ఇస్తున్న సైంటిఫిక్ డేటా ప్రకారము దానికి చాలా అద్భుతాలు చేస్తుంది. ఆక్సిడేటివ్ పొటెన్షియల్ ఆఫ్ ది వాటర్ బాగా పెరుగుతుంది. సో దాని మూలంగా అద్భుతమైన రిజల్ట్స్ వస్తాయి. క్యాన్సర్ తగ్గిపోవచ్చు, సో చాలా వరకు మీ యొక్క ఏజింగ్ ప్రాసెస్ కూడా తగ్గిపోతుంది. ఇలాంటివన్నీ మనకి చెప్పుకుంటూ వస్తున్నారు అన్నమాట. కానీ సైంటిఫిక్గా ఏదైతే మనకి జర్నల్స్లో దాన్ని స్టడీ చేసిన వాళ్ళు చెప్పిన దాని ప్రకారం ఏంటంటే, యూజ్ చేసిన వాళ్ళకి యూజ్ చేయని వాళ్ళకి లాంగ్ టర్మ్ ప్రాసెస్లో దాని యొక్క అడ్వాంటేజ్ పెద్ద లేదన్నది పోల్చారండి. ఇప్పుడు మన అందరికీ కాన్సన్ట్రేట్ అంటే ఆల్కలైన్ వాటర్ గురించి కాదు, మనం తీసుకోవాల్సిన టీడీఎస్ గురించే. బట్ టువర్డ్స్ ది మన రొటీన్గా మన ఏదో మున్సిపల్ వాటర్ వస్తుందో, మున్సిపల్ వాటర్ ఇస్ ఆల్కలైన్ వాటర్. చాలా మందికి పాయింట్ తెలియదు. మన రొటీన్గా మన మున్సిపాలిటీ వాటర్ ఏదైతే సప్లై చేస్తుందో ఆ మున్సిపాలిటీ వాటర్ ఇస్ ఆల్కలైన్ వాటర్. ఇట్ కంటైన్స్ యాడిక్వేట్ మినరల్స్, అది కూడా ఎంత ఉన్నది? బిట్వీన్ 250-350. సంచేత్ మేము ఇప్పుడు నేను ప్రజెంట్ మా ఇంట్లో మేము ఆరో వాటర్ వాడము, మేము వాడుతుంది మున్సిపల్ వాటరే. దానికోసం మనకి ఇంకా మనకి కొంచెం భయం అనిపిస్తుంది, మరిగించుకొని ఫిల్టర్ చేసుకొని వాడుకోవడం బెటర్ తప్ప. బట్ దానికోసం మనం ప్రత్యేకంగా ఆల్కలైన్ వాటర్ అనేది మనం తయారు చేసుకుంటే దాని మూలంగా ఇంత అద్భుతాలు జరిగిపోతాయని చెప్పడానికి సైన్స్లో ఎక్కడా లేదు. వాళ్ళు ఏదైతే క్లెయిమ్ చేస్తుందో ఆ క్లెయిమ్ చేసినంత సైన్స్లో అయితే ఎక్కడ లేదు. ప్రసాద్ గారు క్లారిటీ వచ్చిందా? వచ్చిందండి. ఓకే, థ్యాంక్ యూ. డాక్టర్ గారు, నాది ఒక క్వశ్చన్. యాక్చువల్గా మనకి రోటరీలో పాజిటివ్ హెల్త్ అని చెప్పి ఇలా ఎన్సీడీ మీద మనకి క్యాంపెయినింగ్ ఎక్కువ ఈ ఇయర్లో, ఐ మీన్ లాస్ట్ ఇయర్ నుంచి ఎక్కువ స్టార్ట్ అయింది. దాని ఉద్దేశం ఏంటండి? యాక్చువల్గా గోల్స్ ఏమైనా ఉన్నాయా పాజిటివ్ హెల్త్ మీద? అసలు మామూలుగా మన రోటరీని మనం నిజంగా మనం గొప్పగా ఎందుకు చెప్పాలో చెప్పమంటారా? రోటరీ ఎప్పుడు కూడా తన ఆలోచన ప్రపంచం ఆలోచన కంటే ఒక 10 అడుగులు ముందుంటుంది. దట్ ఈస్ ది బ్యూటీ ఆఫ్ అవర్ రోటరీ. ఎందుకోసం చెప్తున్నానంటే మీరు చూడండి, మనకి ఏదైతే 6 avenues ఆఫ్ సర్వీసెస్ ఉన్నాయో, ఇప్పుడు కొత్త 7th avenue యాడ్ చేశారు. 6 avenues ఆఫ్ సర్వీస్, 7 avenues ఆఫ్ సర్వీస్ దాటి మీరు ఇంకో దాని గురించి ఆలోచన చెప్పండి. మీరు ఇంకోటి చెప్పడానికి కూడా మీకు అవకాశం లేదు. మా మెడికల్ లిటరేచర్లో కాదు కదా, జనరల్లో కానీ ఎక్కడ కూడా ప్రపంచం అంతా సుస్థిరంగా ఉండాలి అన్న దగ్గర స్టార్ట్ చేసి మనిషి చివరి ఎలా బతకాలన్న దాని నుంచి ప్రతి ఎవెన్యూ కూడా మనం కవర్ చేసుకొచ్చింది. దాంట్లో ప్రపంచాన్ని ఒక అలారం వచ్చింది మన అందరికీ కూడా, ఒక దాన్ని ఏమంటారు డేంజర్ బెల్స్ మోగిని. ఏమని ఇన్సిడెంట్స్ ఆఫ్ ది కార్డియోవాస్క్యులర్ డిసీజ్ సడన్గా పెరగడం మొదలుపెట్టాయి, ప్రిమిచు డెత్స్ పెరగడం మొదలుపెట్టాయి. 24 ఇయర్స్లోనే డెత్స్ పెరిగింది మనంటే. చిల్డ్రన్లో హైపర్ టెన్షన్, డయాబెటీస్ పెరగడం మొదలుపెట్టింది. మీకు ఆశ్చర్యం వస్తుంది, 2 months baby మాకు రీసెంట్గా వచ్చిన బేబీకి షుగర్ లెవెల్స్ 540 ఉన్నాయి. మాకు ఇప్పుడు ఈవెన్ 10 years, 3 years, 4 years చిల్డ్రన్ విత్ డయాబెటీస్ వస్తున్నారు. అంతకుముందు చిల్డ్రన్లో ఓన్లీ టైప్ 1 ఇన్సులిన్ డిపెండెంట్ డయాబెటీస్ ఉండేది,
అంటే అడల్ట్స్ కి వచ్చే డయాబెటిస్ ఉండేది కాదు పిల్లల్లో. ఇప్పుడు ఏమైంది, 10 ఇయర్స్, 12 ఇయర్స్, 13, 15 ఇయర్స్ ఉన్న వాళ్ళు డయాబెటీస్ పెరిగింది. సెకండ్ హ్యూజ్ కన్సంప్షన్ ఆఫ్ ది జంక్ ఫుడ్స్, మీకైతే ఫాస్ట్ ఫుడ్స్ ఏదైతే మనం అంటున్నామో అవి కన్సంప్షన్ విపరీతంగా పెరిగిపోయింది. మనుషులు న్యాచురల్ ఫుడ్స్ తినేదానికంటాను, ఎస్పెషల్లీ చిల్డ్రన్, యంగ్ అడల్ట్స్, యంగ్ ఏజ్ గ్రూప్, మనం వీఆర్ వెరీ ఫార్చునేట్ ఏంటంటే మనం మంచి ఆహారం తిన్నాము, ఇప్పుడు చెడు ఆహారం తినడానికి మనకు ఎదురుగా దొరుకుతుంది. కానీ పిల్లలకి మంచి ఆహారం దొరకట్లే, ఎంత మనకి జంక్ ఫుడ్స్ దొరుకుతున్నాయి. జంక్ ఫుడ్స్లో ఏం జరుగుతుంది, జంక్ ఫుడ్స్లో ఏముంటుంది, టేస్ట్ బాగుంటుంది, దాంట్లో ఏదైతే మనకి దాంట్లో ఫ్యాటీ యాసిడ్స్ ఉన్నాయో ఆ ఫ్యాటీ యాసిడ్స్ ఓన్లీ 1% మన శరీరానికి అవసరం. మనకి శరీరానికి కేవలం 1% అవసరమైన దాన్ని మనం 30 times మనం ఎక్కువ తింటున్నాం ఆహారంలో. ఆ ఫ్యాట్స్, ఆ ఫ్యాట్స్ ఎప్పుడైతే మనం తింటున్నామో ఆటోమేటిక్గా మన డిసీజెస్ అన్నది కూడా పెరిగిపోయింది అనమాట. సో ఓవరాల్గా బై ఇయర్ టూ బై 2020 23 million పీపుల్ ఇన్ ది వరల్డ్ డైడ్ సింప్లీ బికాస్ ఆఫ్ ఓన్లీ 1 reason, హార్ట్ అటాక్. తోటి సెకండ్ ఫేజ్లో క్యాన్సర్స్ పెరిగిపోయింది విపరీతంగా క్యాన్సర్స్ పెరిగిపోయినాయి, విపరీతంగా క్రానిక్ కిడ్నీ డిసీజ్ పెరిగినాయి. సో ఓవరాల్గా మనిషి ఎటు పక్క వెళ్తున్నాడు అని ప్రపంచం అంతా ఒకసారి చూస్తే జబ్బులు వైపు వెళ్తున్నాడు, హెల్త్ వైపు వెళ్ళలే, క్వాలిటీ ఆఫ్ హెల్త్ వైపు వెళ్ళలేదు. అందుకని మనం ప్రివెన్షన్. మీకు గవర్నమెంట్ ఆఫ్ ఇండియా కానీ వీళ్ళందరూ చెప్పడానికి ముందే, మన ఈవెన్ మన రోటరీ చెప్పడానికి ముందే, నేను 2 years ముందు నుంచి నేను ప్రివెంటివ్ ఆస్పెక్ట్ గురించి నేను తపన పడుతున్నాను. అందుకని నేను ఆల్రెడీ మోర్ దాన్ 250 videos ఉన్నాయి, ఓన్లీ ప్రివెంటివ్ వీడియోస్. మనిషికి జబ్బు వస్తే వైద్యం కాదు గొప్పతనం, జబ్బు రాకుండా ఏం చేయాలన్న దాని గురించి స్మాల్ స్మాల్ టిప్స్ ఉంటాయి. ఆ టిప్స్ కూడా తెలియక జనాలు అందరూ కూడా అనారోగ్యం పాలవుతున్నారు అన్నమాట. అంచేత మనం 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 వెళ్తున్న డైరెక్షన్ మంచి డైరెక్షన్ వెళ్తుంది. ఈ అలారమ్స్ ఏదైతే మోగుతున్నాయో, డేంజర్ బెల్స్ మోగుతున్నాయో, మనం ఈ ప్రీ డయాబెటిక్స్ అండ్ ప్రీ హైపర్ టెన్షన్ లెవెల్లో మనం డయాగ్నోస్. అందుకే మనం ఎన్సిటీ క్యాంప్స్ పెట్టుకున్నాం. ఎన్సిటీ క్యాంప్స్ ఏం చేస్తున్నాము, ప్రతి వాళ్ళకి డయాబెటీస్, నో యువర్ నెంబర్ అండ్ 4 చూడమంటున్నాము, హైట్ చూడమంటున్నాము, వెయిట్ చూసి దాన్ని బట్టి బిఎంఐ క్యాలిక్యులేట్ చేయమంటున్నాము, వాడి యొక్క షుగర్ లెవెల్స్ ఎలా ఉన్నాయో చెక్ చేసుకుంటున్నాము, వాడి యొక్క బీపీ ఎంత ఉందో చెక్ చేసుకుంటున్నాము. ఈ 4 మనం ఎప్పుడైతే వాడికి తెలుసుకుని ఎర్లీగా ప్రీ డయాబెటిక్స్లో ఉంటే కంట్రోల్కి వెళ్ళిపోవచ్చు, ప్రివెంట్ ఆస్పెక్ట్లోకి వెళ్ళిపోవచ్చు. అంత మంచి మెకానిజంలోకి వెళ్ళింది అది. అందుకే లాస్ట్ ఇయర్ నాకు ఫార్చునేట్ ఏంటంటే నేను ఎన్సిడి చైర్మన్గా ఉండి విజయనగరంలో 100 మెడికల్ క్యాంప్స్ చేశాను, 100 ఎన్సిడి క్యాంప్స్ చేశాను. గ్రేట్ సార్, థ్యాంక్ యూ. విశ్వనాథ్ గారు. డాక్టర్ గారు నమస్కారం అండి. నమస్తే సార్. నమస్తే విశ్వనాథ్ గారు, చెప్పండి. సింపుల్ 2 questions డాక్టర్ గారు. నెంబర్ 1 ఏంటంటే, మీరు చెప్పిన ఆర్ఓ వాటర్ కాకుండా సే ఫర్ ఎగ్జాంపుల్ యూరియాకా ఫోర్బ్స్ లాంటి వాటర్ ప్యూరిఫైయర్ వాడడం వల్ల అక్కడ వచ్చిన టెక్నీషియన్ ఏం చెప్తున్నాడంటే టీడీఎస్ మీది ఏరియాలో వాటర్ బాగాలేదు అని, అందు గురించి 400 ఎక్కువ చెప్తున్నారండి, మనం అనుకునే 250-300 దానికంటే ఎక్కువ చెప్తున్నాడు. దానివల్ల ఏమైనా ప్రమాదం ఉందా, నెంబర్ 1. నెంబర్ 2 ఏంటంటే, మార్నింగ్ ఎక్సర్సైజ్ చేస్తున్నాం కదా అని ఒక ఉద్దేశంతో ఉదయం ఇంచుమించుగా 9-10 గంటల నుంచి కంటిన్యూస్గా ల్యాప్టాప్ ముందే కూర్చున్నప్పుడు మీరు చెప్పిన తర్వాత భయం వేసిందండి సడన్గా. ఎక్సర్సైజ్ చేస్తున్నాం కదా మనం రోజు అనుకుంటున్నాం, ఎవరి 1/2 hour ఖచ్చితంగా స్ట్రెచ్ చేయాలి బాడీని, అదర్వైజ్ లేచి నడవాలనేది మాత్రం ఇట్ ఈస్ ఏ మార్నింగ్ ఎక్సర్సైజ్ చేసినా కూడా దిస్ ఈస్ ఏ మస్ట్. యూ మీన్ టు సే మస్ట్? అదే, మొదటిది అయితే యూరియాకా ఫోర్బ్స్ వాటర్ ప్యూరిఫైయర్. అదే మీరు ఏదైనా సరే, ఫర్ ఎగ్జాంపుల్ ఇంట్లో ఫర్ ఎగ్జాంపుల్ మనం అందరం కూడా ఆర్ఓ వాటర్కి డిపెండ్ అయ్యన్నాం. అంటే మనం యాక్సెప్ట్ చేయాల్సిన పాయింట్ ఏంటంటే, మనం ఇప్పుడు ఏదో మీకు మున్సిపల్ వాటర్ తాగండి చాలా మంచిది అని చెప్పాను అని చెప్పినంత మాత్రం మీరు రేపు వెళ్ళి మీరు మున్సిపల్ వాటర్ తాగలేరు. ఎందుకంటే మనకు చాలా సంవత్సరాలు పెట్టి మన ఆర్ఓ వాటర్కి మనం అలవాటు పడిపోయాం. అందుకే మనం చేయాల్సిన పని ఏంటంటే వాడి టీడీఎస్ని 250-300 మనం అడ్జస్ట్ చేయమని చెప్పాలి. మనం ఏం చేస్తున్నాము, టేస్ట్ ఫ్యాక్టర్ మూలంగా ఏం చేస్తున్నాం అంటే టీడీఎస్ తగ్గించేస్తున్నాం. టీడీఎస్ తగ్గిపోతున్న కొద్ది టేస్ట్ పెరుగుతుంది, అంచేది మనం ఏం చేస్తున్నాం, ఆటోమేటిక్గా వాడు టీడీఎస్ తగ్గించేస్తాడు వాడు. అందుకనే అమ్మేవాడికి తెలుసు నేను తప్పు చేస్తానని. అంచేది మనం ఏం చేయాలంటే, బాబు నాకు టీడీఎస్ మీ 250-300 పెట్టండి, అట్లీస్ట్ ఆర్ఓ సిస్టమ్ మూలంగా వాటర్ కొంచెం ప్యూరిఫై వస్తుంది నాకు, అంటే కొంచెం మంచి బ్యాక్టీరియా వైరస్ లేకుండా వస్తుంది, ఈ టీడీఎస్ మాత్రం 250-300 పెట్టండి అని మనం చెప్పాలి. ఓకే, థ్యాంక్ యూ డాక్టర్. సార్, బిఫోర్ వీ క్లోజ్ ద సెషన్ 1 more question అండి. ఈరోజు టాపిక్ మనది యంగ్ ఏజ్లో ఎన్సిడి ఎలా ఐడెంటిఫై చేయాలి అనేది. మీరేమైనా ఒక 3 or 5 tips, ఒక అంటే యంగ్ ఏజ్ అంటే మీరు అన్న యంగ్ ఏజ్ ఏంటి, ఇజ్ ఇట్ 15-20 or 30-40 ఆ ఏజా, అసలు ఐడెంటిఫికేషన్ అనేది అంటే ఇప్పుడు మనం ఏదైతే
బిఎంఐ ఇటువంటివన్నీ చెక్ చేస్తున్నాము, అది ఏ ఏజ్ నుంచి చెక్ చేసుకోవడం స్టార్ట్ చేయాలి? వెరీ గుడ్ క్వశ్చన్ పవన్. యాక్చువల్ గా దీంట్లో టూ కేటగిరీ ఆఫ్ పీపుల్ కి మనం యాక్చువల్ గా స్టడీ చేశారు. ఒకటి బిట్వీన్ ఏజ్ బిట్వీన్ 5 to 10 years చిల్డ్రన్ బిట్వీన్ ఏజ్ బిట్వీన్ 5 to 10 years, తర్వాత ఏమో 10 to 25 years. ఈ రెండు ఏజ్ గ్రూప్స్ ని వాళ్ళు చెక్ చేసినప్పుడు ఓన్లీ 4 parameters చెక్ చేశారు. వాళ్ళ యొక్క వెయిట్, వాళ్ళ యొక్క ఫాస్టింగ్ బ్లడ్ షుగర్, వాళ్ళ ఉన్న ట్రైగ్లిజరైడ్ అండ్ అంటే లిపిడ్ ప్రొఫైల్, మీకు ఇంకా ఈజీగా అర్థమవడానికి. ఈ 4 parameters వాళ్ళు చెక్ చేస్తే వాళ్ళకి అబ్నార్మల్ గా రిజల్ట్స్ వచ్చినాయి. ఏంటి విధంగాను? ఒకటి, ఇప్పుడు మన పిల్లలు ఉన్నారు, ఎగ్జాంపుల్ ఎక్కడ దాకా ఎందుకు మన పిల్లలు ఉన్నారు, మన పిల్లలు నిజంగా హెల్తీగా ఉన్నారని చెప్పడానికి ఏంటి, ఏమైనా ఆధారాలు ఉన్నాయా? మనం ఏమనుకుంటున్నాము, వాడికి జలుబు రాలేదు, దగ్గు రాలేదు, జ్వరం రాలేదు, ఇదే హెల్దీ అనుకుంటే కాదు. ఇంటర్నల్ గా బాడీలో జరిగిన చేంజెస్ మనం ఎర్లీగా మనం ఐడెంటిఫై చేయగలిగితే, దానికి ఏం చేశారంటే ఈ 4 parameters స్కూల్ లెవెల్లో మనం నిజంగా కూడా స్కూల్లో మనం ఏమైనా ప్రోగ్రామ్ చేద్దాం అనుకున్నప్పుడు ఈ స్కూల్ లెవెల్లో ఈ 4 కానీ మనం చెక్ చేసి వాళ్ళకి అందరి పారామీటర్స్ మనం చెక్ చేసుకుని ఎవరైతే బిఎంఐ ఆ ఏజ్ అప్రాప్రియేట్ కంటే ఎక్కువ ఉన్నారో పిల్లలు, ఎవరికైతే కొలెస్ట్రాల్ లెవెల్స్ ట్రైగ్లిసరైడ్స్ ఎక్కువ ఉన్నాయో, ఎవరికైతే షుగర్ లెవెల్స్ నార్మల్ ఉండాల్సిన దానికంటే కొంచెం హైయర్ లెవెల్లో అప్పర్ రేంజ్లో ఉన్నాయో, వీళ్ళందరినీ పట్టుకోవాలి, టార్గెట్ చేయాలి. వాళ్ళు ఎప్పుడైతే మనం పట్టుకుంటామో వాళ్ళని మనం క్లోజ్గా మనం ఫాలోఅప్ చేసి వాళ్ళు మినిమమ్ 60 minutes ఆఫ్ ఎక్సర్సైజ్. లింక్ పోయినట్టుంది. డిస్కనెక్ట్ అయిందా? ఓకే, సో వీఆర్ క్లోజ్ టు ఎండింగ్ అవర్ సెషన్ అండి. పిల్లలకి వచ్చినాయి ఆల్, అసలు జంక్ ఫుడ్ అంటేనే నిర్వచనం అంటే మనం ఏమనుకుంటాము, జంక్ ఫుడ్ అంటే కేవలము అంటే ఐస్ క్రీమ్స్, వాట్ నాట్, ఈవెన్ టీ కాఫీ ఇస్ ఆల్సో జంక్ ఫుడ్, ఎనర్జీ డ్రింక్ ఇస్ జంక్ ఫుడ్, కోకో కోలా, కూల్ డ్రింక్స్, ఎవ్రీథింగ్ జంక్ ఫుడ్, ఎనీథింగ్ విచ్ కంటైన్స్ హై అమౌంట్ ఆఫ్ ది షుగర్, అన్నీ కూడా జంక్ ఫుడ్స్ ఉంటాయి. ఎనీ ఐటమ్ విచ్ కంటైన్ హై అమౌంట్ ఆఫ్ సాల్ట్, అంటే మన బయటకు ఉన్న బయట దొరుకుతున్న ఈ ఏమంటారు ఈ పాప్కార్న్ ఇలాంటివి బయటకు, అవి కూడా అన్ని కూడా మనకి జంక్ ఫుడ్స్ కిందే వస్తాయి అన్నమాట. ఆల్ ఆల్దిరామ్ ఫుడ్స్, ఐస్ క్రీమ్స్ అన్ని కూడా జంక్ ఫుడ్స్ కింద వస్తాయి. అవి జంక్ ఫుడ్స్ కన్జంప్షన్ కంపేర్ టు ది అబో ఏజ్ ఆఫ్ 25 years తో బిలో ఏజ్ ఆఫ్ 25 years తో పోలిస్తే, బిలో ఏజ్ ఆఫ్ 25 years పిల్లలు ఎక్కువ జంక్ ఫుడ్స్ మీద ఆధారపడి లేస్, కుర్కరే ఇలాంటివన్నీ తినడం అన్నది బాగా పెరిగింది అన్నమాట. నెక్స్ట్ వాళ్ళు కూడా మొబైల్ అడిక్ట్ అయిపోయారు. పిల్లలందరూ కూడా ఎంతవరకు అడిక్ట్ అయిపోయారంటే మీరు కావాల్సింది గమనించండి, వాడు తిని తినకపోయినా ఉంటారంటారు తప్ప మొబైల్ ఇంట్లో లేకుండా ఉండరు. ఆ యొక్క మంచి అట్మాస్ఫియర్ మనం పిల్లలకి కలిగజేయాలన్నమాట. సో మొబైల్ అనేది డేలో అది ఓన్లీ పర్పస్ ఆఫ్ మొబైల్ ఏంటంటే మనం ఇన్ఫర్మేషన్ ఎక్స్చేంజ్ చేసుకోవడానికి తప్ప దాని మీద పూర్తి స్థాయిలో డిపెండ్ అవ్వకూడదు. ఎందుకోసం అంటే ఫ్యూచర్లో వీళ్ళందరూ కూడా సివియర్ మయోపి వచ్చేస్తుంది, ఐసైట్ డేంజరస్ ఐసైట్ వచ్చేస్తుంది పిల్లలందరూ కూడా. బై ఇయర్ 2030 30% ఆఫ్ ది చిల్డ్రన్ అందరికి కూడా పెద్ద పెద్ద భూతద్దలు వచ్చేస్తాయి. కారణం ఏంటంటే వాళ్ళు ఇంటి దగ్గరికి వస్తే టీవీ దగ్గర చూస్తున్నారు, లేదా మొబైల్ దగ్గర చూస్తున్నారు, పుస్తకాల దగ్గర చూస్తున్నారు, స్కూల్కి వెళ్తే బోర్డు దగ్గర చూస్తున్నారు, అన్ని చూడటం అనేది దగ్గరే. ఇంకా దూరం అన్నది ప్రపంచంలో దూరం అనే కొండలు, గుట్టలు, బయట ప్రపంచము ఇలాంటివన్నీ చూడటం మానేశారు. సో ఐలో ఉన్న సెంటర్స్ ఏవైతే ఉన్నాయో అది దగ్గరి వాటికి అలవాటు పడిపోయి దూరం చూడడం, దూరం చూడడానికి డెవలప్మెంట్ ఆగిపోయింది బ్రెయిన్లో. సో అందరూ కూడా సివియర్ మయోపియా రావడానికి అవకాశం ఉంటుంది అనమాట. అంచేత మన పిల్లల్ని ఎర్లీగా మనం టార్గెట్ చేస్తే, ఇంకోటి ఉంది లేటెస్ట్, ఇంకోటి ఏంటి వచ్చిందంటే ఈవెన్ అల్ట్రాసౌండ్ ఎగ్జామినేషన్ అది కెరిటెడ్ ఆర్టరీ, మనం ఏదైతే హార్ట్ నుంచి బ్రెయిన్కి వెళ్ళే ఆర్టరీ ఎలా పెడితే మన పల్స్ తగులుతుందో కెరిటెడ్ ఆర్టరీ అంటాము, ఆ కెరిటెడ్ ఆర్టరీ సైజును కూడా గమనిస్తే కొంతమంది నేరో అని గమనించారు. ఆ నేరో ఎవరికైతే ఉన్నది వాళ్ళ లక్షణం ఉండవు. ఇప్పుడు ఫ్యూచర్లో వాళ్ళకి అందరికీ ఎర్లీగా హార్ట్ అటాక్ రావడానికి అవకాశం ఉంది. ఎన్ని సో మెనీ ఇన్వెన్షన్స్ చూసి అది పిల్లవాడికి జబ్బు లేదని చేస్తారంటే ఈ 4 ఇంపార్టెంట్. ఇంకా ఫర్దర్గా వెళ్ళాలనుకుంటే ఈ బ్లడ్లో కొన్ని వేరేగా ఎంజైమ్ టెస్ట్ ఉన్నాయి, అది మనకు అనవసరం వస్తుంది. సార్ సారీ టు సే, మీరు చాలా భయపెట్టేశారు మొత్తానికి. ఎవరికి ఎవరు చెప్తున్నారు, పవనా ఎవరు? నేనే పవనే చెప్తాను సార్. భయపెట్టాను నిజంగా, నిజం చెప్పాను. ఈ టాపిక్ పెట్టేది
మా పిల్లాడి కోసం లేదంటే మా రొటీరియన్స్ కూడా ఖచ్చితంగా ఆ యంగ్ ఏజ్ లో ఉన్న వాళ్ళకి ఏం పెట్టాలి అంటే నేను అనుకునేది లైఫ్ గోస్ ఆన్. ఎందుకు ఈ ఫాస్ట్ ఫుడ్స్ ఇవన్నీ వచ్చాయంటే కనుక బికాస్ ఆఫ్ ద లిమిటెడ్ టైమ్ ఆఫ్ ద పేరెంట్స్. ఇవన్నీ కుక్ చేసి ఇంట్లో సొంతంగా పెట్టలేక ఉన్నప్పుడు కొంచెం ఇంట్లో ఆ మారని తగ్గించడానికి ఇలాగ ఫాస్ట్ ఫుడ్స్ పెట్టడం జరుగుతుంది. సో ఇప్పుడు మనం ఐడెంటిఫై చేసినా కూడా సొల్యూషన్ ఏ రకంగా ఇవ్వగలుగుతాం పేరెంట్స్ కి? వాళ్ళకేమో తక్కువ టైం ఉంది, ఇవన్నీ వండి పెట్టి అన్ని చేసేంత టైం లేదు, ఓపిక ఉండదు బికాస్ ఆఫ్ ద జాబ్ స్ట్రెస్ ఆర్ వేరియస్ అదర్ థింగ్స్. దీనికి నేను ఆన్సర్ చెప్తాను పవన్. యాక్చువల్ గా పీపుల్ ఆర్ రెండు కాన్ఫ్లిక్ట్స్ లో ఉన్నారు, వాట్ ఈస్ లైఫ్ అండ్ వాట్ ఈస్ కెరియర్. పీపుల్ అందరూ కెరీర్ చుట్టూ వెళ్తున్నారు. ఎవరైతే కెరియర్ అన్న దాని డిపెండెన్స్లోకి వెళ్తున్నారో వాళ్ళ లైఫ్ కోల్పోతున్నారు. కోల్పోయిన లైఫ్ని తిరిగి తెచ్చుకోలేమని సంగతి తెలుసుకునేసరికి వాళ్ళ జీవితం అయిపోతుంది. సంచిత ఏమవుతుందంటే లైఫ్ అండ్ కెరీర్ షుడ్ బి బ్యాలెన్స్. అట్ ది ఎండ్ మీరు ఎలా బతుకుతున్నారు, మీ మనసు మీకు ఎలా చెప్తుంది అన్నదే మోర్ ఇంపార్టెంట్. కానీ ఎంత సంపాదిస్తున్నామో, ఎన్ని గంటలు వర్క్ చేస్తున్నామో, దాన్ని ఎంతవరకు మనం తీసుకెళ్తున్నామో అన్నది అది ఇమీడియట్ అయిపోతుంది. ఈ కరోనా వచ్చాక మీకు చెప్తాను ఎగ్జాంపుల్, సింపుల్ హాస్పిటల్ బెడ్ గురించి, ఆక్సిజన్ సిలిండర్ గురించి లక్షలు లక్షలు ఇస్తా ఉన్నారు. ఏమైపోయింది డబ్బు అంత? అప్పుడు అప్పుడు అర్థమైంది అందరికి హెల్త్ ఈజ్ మోర్ ఇంపార్టెంట్ అండ్ వెల్త్ అని. రెండే ఇంపార్టెంట్, మొదట్లో మూడు చెప్పేవాళ్ళం, హెల్త్ ఉండాలి, వెల్త్ ఉండాలి అండ్ రిలేషన్షిప్ ఉండాలని. హెల్త్ అన్నది మీకు అందరికీ చెప్పినప్పుడు చెప్పింది అంతాను, వెల్త్ పరిమితం ఎందుకంటే మనం సర్వే అవ్వాలి కాబట్టి. కానీ దాని వెనక పడిన వాళ్ళందరికీ లైఫ్ రిలేషన్షిప్ పోతున్నారు. థర్డ్ రిలేషన్షిప్, మనందరూ చేస్తున్నంత ఏంటి ఫెలోషిప్. ఇప్పుడు ఈ రోజు నేను మాట్లాడుతున్నానంటే ఆల్మోస్ట్ 22 మెంబర్స్ తోటి నేను మంచి రిలేషన్షిప్ నేను మెయింటైన్ చేస్తున్నాను. ఈ రిలేషన్షిప్ మూలంగా ఏమవుతుంది ఫ్యూచర్లో వెంకటేశ్వర అంటే సరికల్ మీకు అభిప్రాయం, పవన్ అంటే నాకు అభిప్రాయం, టిక్కు గారు అంటే ఒక అభిప్రాయం. ఇలాంటి అభిప్రాయాలు అంటే మనం కలగడం కాదు, బికాస్ ఆఫ్ అవర్ ఫెలోషిప్. ఈ రిలేషన్షిప్ అనేది చాలా చాలా ఇంపార్టెంట్. ఈ రిలేషన్షిప్పే ఈ కోవిడ్ టైంలో నన్ను బాగా వాడుకున్నారు. మన రోటరీ మెంబర్స్ ఎవరైతే సిక్ అయ్యారో వాళ్ళందరికీ ఫస్ట్ ఎవరు జ్ఞాపకం వచ్చారంటే వెంకటేశ్వర జ్ఞాపకం వచ్చారు. ఇప్పటికీ నేను ధైర్యం పౌరంగా గర్వంగా చెప్పుకోగలుగుతాను నేను, ఎందుకంటే వాళ్ళకి భరోసా ఇవ్వగలిగాం మనం. అదే ఫ్రెండ్షిప్ ఫేస్బుక్ సార్, ఇట్ ఇస్ ఆల్సో లైవ్ ఆన్ ఫేస్బుక్. చాలా మంది రొటేరియన్స్ లుకింగ్ ఆన్ ఫేస్బుక్ ఆల్సో. ఓకే థాంక్ యూ. నెంబర్ ఆఫ్ రొటేరియన్స్ నాట్ ఓన్లీ ఆన్ జూమ్. ఓకే ఓకే. ఏదైనా మనం కూడా ఒక ఆలోచనలోకి వెళ్ళాలి సార్, ఎందుకంటే లైఫ్ ఇస్ చెప్పాం కదా మనం ఉండాల్సిన లైఫ్ లో ప్రిమేచర్ గా చచ్చిపోతున్నాం మనంతా. మనం ఉండాల్సిన 120 ఇయర్స్ లో మనం ప్రిమేచర్ గానే చచ్చిపోతున్నాం. ఈవెన్ 80 ఇయర్స్ బతుకుతున్నాం అనుకుంటున్నాం కానీ గొప్పగా, బట్ ప్రిమేచర్ గా చచ్చిపోతున్నాం. ఉన్నంతకాలం మనం ఎంతవరకు బాగా చేసాము, అట్ ది ఎండ్ ఆఫ్ ది డే మనం ఎంత ఆనందం పొందాము అన్నది దట్స్ మోస్ట్ ఇంపార్టెంట్. మీకు 100,000 రూపాయలు సంపాదించిన తర్వాత కూడా నిద్ర పట్టకపోతే ఏం చేస్తారండి? ఏం చేస్తారు మీరు? ఏం చేయలేదు. ఆ నిద్ర పట్టకపోవడం వల్ల ఎఫెక్ట్ మనకు కనబడుతున్నాం కదా. అందుకని లైఫ్ షుడ్ బి బ్యాలెన్స్డ్. సెకండ్, లైఫ్ ఈజ్ మల్టీ డైమెన్షనల్. లైఫ్ అంటే ఓన్లీ సంపాదన కాదు, లైఫ్ అంటే మల్టీ డైమెన్షన్. అన్నీ అనుభవించాలి, అన్నీ అనుభవించాలి. అనుభవించాలంటే మీరు ఇంకో అర్థం తీసుకోకూడదు. ట్రూ సెన్స్ పాజిటివ్గా. షూర్ అండి. థ్యాంక్ యూ. So thank you so much, sir, for your valuable time and visiting our club. Your last visit is in 2018, it seems, and meer polio chair kinda unnapudu club ku vacharu Vijayanagaram nunchi meer 5 members vacharu. Yes it correct. Was a fantastic event and thanks again for visiting our club online. Different ga meer cheppina vaatlo manchi vishayalni mana participants including me teeskuni vaatlni apply cheyadaniki kachithanga prayatnistamu. And we look forward to have some more such beautiful planned sessions Sunday. So once again, thank you. And now I request Joint Secretary S.V. Rao Garu to make some announcements Sunday. Slide. Okay. I choose to pull it up. Good evening, sir. Today meeting sponsors are Asian. Today meeting sponsors are Asian Lighthouse, Rotarian Ashik Jain Garu, next XL Media Private Limited, Rotarian Ramesh Garu, రాధికా సిల్క్ రొటేరియన్ శివ దయాకర్ గారు,
ఆర్కే సూపర్ స్పెషాలిటీ డెంటల్ హాస్పిటల్ డాక్టర్ సతీష్ గారు, సురేష్ గారు. నెక్స్ట్ రాజేష్ టెన్నిస్ అకాడమీ. నెక్స్ట్ కుసుమ సచ్చా ఫంక్షన్ హాల్ రొటేరియన్ సమీర్ కుమార్ గారు, విఎంఆర్ ఫోటోగ్రఫీ రొటేరియన్ మురళి గారు, హరిహంత్ ఎలక్ట్రానిక్స్ అండ్ శ్రీ పవన్ కంప్యూటర్స్. థ్యాంక్ యూ ఫర్ స్పాన్సరింగ్ టుడే మీటింగ్. సో దిస్ వీక్స్ బర్త్డేస్ రొటేరియన్ కపిల్ లోనాని గారు డిసెంబర్ 6th, రొటేరియన్ సిహెచ్ మూర్తి గారు చోడవరపు, డాక్టర్ వంశీ కృష్ణ ముత్త డిసెంబర్ 10th. దిస్ వీక్ వెడ్డింగ్ యానివర్సరీస్ రొటేరియన్ నితీష్ కుమార్ జైన్ గారు డిసెంబర్ 7th, రత్నారావు గారు వివి డిసెంబర్ 8th. థ్యాంక్ యూ రావు గారు. Now our next meeting, next week meeting is a wonderful project launch. Can you move the slide, please? Our next week meeting is on December 10th. It is the launch of Project Avkash. Rotary opens career opportunities, which is hosted by our sponsored club, sponsored community Rotaract Club of IKEA Kakinada. It's a wonderful and first time project in our district. So please everyone stay tuned for our next meeting. And once again I thank our today's speaker Dr. M. Venkateshwara Garu and the Rotarians participants for attending this meeting. Meeting is adjourned after the national anthem. जनगणमन अधिनायक जय हे भारत भाग्य विधाता पंजाब सिंध गुजरात मराठा द्राविड उत्कल बंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मांगे गाहे तव जय गाथा जन गण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे audio right doctor garu thank you sir. I'm logging out. Right, thank you sir. Ita members andariki good night.